กท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามแลง ต้อนรับท่านทั้งหลายเข้าสู่รายการสาระธรรมยามแลง ประจ๋ำวันนี้ วันพุธตี้ 12 เดือนมกราคม พุทธศักราช 2564 65 วันนี้เป๋นวันเดือน 4 เหนือขึ้น 10 ค่ำ วันพุธตี้ 12 เดือนมกราคม 2565 เดือน 4 เหนือขึ้น 10 ค่ำ พร่ำว่าเป๋นวันพุธ มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายในรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายเป๋นประจ๋ำ ในวันพุธ วันพฤหัสบดี แล้วก็วันศุกร์ วันจันทร์วันก๋านนั้นก็เป๋นต้านตุ๊ลุงยอง หรือว่าต้านชัยวัฒน์ นาคเสโน ช่วงเวลาบ่าย 3 เถิงเวลา 5 โมง ถ้าเป๋นวันพุธ วันผัด วันศุกร์ อาตมาภาพมาปะมาปบกับญาติโยมต้านตังหลาย ต๋ามปกติแล้ววันพุธนี้ก็จะเป๋นช่วงสนทนาธรรม จัดรายก๋านร่วมกับต้านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดปากตางสามัคคีม่อนฤๅษี แต่เนื่องจากว่าต้านพระครูยังบ่ปิ๊กมาเตื้อ ก็ปิ๊กมาจากอเมริกาก็มาเถิงเมืองไทยแล้วเอ๊ะเต๊อะ แต่ว่าต้องเข้ามาตรก๋านกักตั๋วตี้สุวรรณภูมิตี้สนามบิน 7 วัน เถิงจะได้ปิ๊กมาวัด ปิ๊กมาก็เถิงตี้วัดม่อนฤๅษีก็คงจะเป๋นวันตี้ 16 ปู้นน่ะ ศรัทธาญาติโยมเนาะ 16 มกรา เป๋นวันอาทิตย์ อาทิตย์ปู้นน่ะ สิ้นเดือนปู้นน่ะ เถิงจะได้มาจัดรายก๋านกับอาตมาภาพ มอบธรรมะหื้อกับศรัทธาญาติโยมตังหลายเหมือนเดิม ในวันพุธ ก็ 2 อาทิตย์ อาตมาภาพก็จะประคับประคองเวลา 2 อาทิตย์ก็คือ พุธ สองพุธ พุธตี้ 12 ก็คือวันนี้ แล้วก็พุธตี้ 19 ก็คือวันพุธหน้า วันพุธไหนปู้นก็คือพุธใก้สิ้นเดือน คือพุธตี้ 26 ปู้นก็จะได้ปะรายก๋านเหมือนเดิมในวันพุธ แล้วก็วันผัดวันศุกร์อาตมาภาพก็จะมาปะมาปบญาติโยม แล้วจากนั้นไปตั้งแต่เดือนกุมภาไปก็จะมีรายก๋านอื่นใดมาเสริมมาเพิ่ม ก็รอติดต๋ามฮับฟังกั๋นเอา ในเดือนมกราคมนี้ก็จะดำเนินรายก๋านประคับประคองเวลาไปก่อน เดือนกุมภาก็จะได้จัดสรรปั๋นเวลาหื้อครูบาอาจ๋ารย์ตี้จัดรายก๋าน อาจจะเป๋นหลายรูป หรือว่าจะเป๋นรูปเดียว ก็ลองผ่อ ศรัทธาได้ฟังเตสน์ฟังธรรมในก๋างพรรษาจบไป ก็หลากหลาย หลายต๋นก็ผ่านไป แล้วก็ต่อเวลาจ๋นเถิงสิ้นปี๋ เดือนธันวาคม 2564 ก็จบไป สำหรับครูบาอาจ๋ารย์ตี้จัดรายก๋าน มาปะกั๋นวันนี้ก็จะได้อยู่กับญาติโยมต้านตังหลายอยู่สองช่วง เมื่อคืนบึดก็จะมาปะญาติโยมแถมกำ เพราะว่าวันปุ๊ด ต้นเดือน ปุ๊ดแรก แล้วก็ปุ๊ดตี้สองของเดือน อาตมาภาพเข้ารายก๋าน แล้วก็ปุ๊ดตี้สามตี้สี่ ก็เป๋นต้านเจ้าคุณพระสุวรรณเมธี รักษาก๋านเจ้าอาวาสวัดพระธาตุศรีจอมตองวรวิหาร เจ้าคณะอำเภอจอมตอง พระเดชพระคุณต้านเจ้าคุณจะดำเนินรายก๋านในวันปุ๊ดตี้สามตี้สี่ สัปดาห์ตี้สามตี้สี่ของเดือน ในเวลา 2 ทุ่มปู๊นก่อนนะ ญาติโยมตังหลาย อันนี้เป๋นรายก๋านภาคก๋างวันนะ ภาคก๋างวันก็ต๋ามตี้ได้บอกญาติโยมตังหลายไปแล้ว ตลอดสัปดาห์ จันทร์ ก๋าน ปุ๊ด ผัด ศุกร์ 5 วัน เว้นวันเสาร์วันติ๊ด วันจันทร์วันก๋าน ต้านชัยวัฒน์จัดรายก๋าน วันจันทร์วันนั้นต้านก็จัดได้เหียชั่วโมง เพราะว่าอยู่ภาคสนามเนาะ วันจันทร์วันนั้นวันตี้ 10 นั่นน่ะ อยู่ตี้ม่อนพระศรีสองเมืองตี้ดอยนางแก้ว ก็จัดได้ชั่วโมง ชั่วโมงตี้สองก็ต้านสมชาติจัดแตนนะ เพราะว่าจัดรายก๋านภาคสนามนี่ใจ๊สมาธิขั้นสูงเหมือนกั๋น เพราะว่าเปิ้นเตรียมงานอะหยังต่างๆ เนาะ บ่เป๋นสมาธิดี ก่ำลังจัดไป คนนั้นก็มาอู้ คนนั้นก็เอิ้นใส่กั๋น คนนั้นก็เตียวก๋ายอะ มันวุ่นวาย ถ้าว่าเป๋นภาคสนามแต๊ๆ ก็ว่าไปอย่าง ถ้าว่าในงานก็ว่าไปอย่าง ตะวานี้ก็ปิ๊กมาบ่ตัน ตะวานี้ 3 โมงก็ยังมีปุ้นอยู่ ระหว่างก๋านเดินทาง ตะวาวันก๋านก็หื้อสามเณรลักษณ์จัดแตน ก็ปิ๊กมาเถิงวัดตะวาก็ปอ 4 โมงเกิ่ง 5 โมงละ ศรัทธาญาติโยมเนาะ ก็คือตึงบ่ตันแน่นอน ตะวาวันนี้บ่ได้ไปตี้ไหน ก็เก็บครัวเก็บหยังเข้าตี้ ก็ญาติโยมตังหลายก็ติดต๋ามฮับฟังรายก๋าน เมื่อแลงมาศรัทธาญาติโยมก็เปิดวิทยุรอถ้าแล้ว ต้องขออนุโมทนากับสถานีวิทยุตี้เปิ้นฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน หลายคลื่นหลายสถานี บ่ว่าจะเป๋นตี้ในเวียงเจียงใหม่ 104.50 วัดฝายหิน แล้วก็ตี้เมืองฝาง 100.25 จอมตอง 98.75 แล้วก็ตี้บ้านทุ่งเรดิโอ 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง แล้วก็ตี้วัดห้วยตองสัก 88.25 วัดศรีปันเงิน แม่แจ่มตวย 106.25 ก็ต้องขออนุโมทนาญาติโยมตางโซนสันป่าตองก็จะได้ฟังต่อเนื่อง ตั้งแต่เวลาบ่าย 3 เถิงเวลา 5 โมงแลง ตี้ 89.50 บ้านทุ่งเรดิโอ ตี้ป้อดมนี่ ญาติโยมก็ได้ติดต๋ามฮับฟังกั๋น ตั้งแต่บ่าย 3 จ๋นเถิง 5 โมง ในเดือนมกราคมนี้ เดือนหน้านั้นก็ก้อยว่ากั๋นไป เป๋นเดือนๆ ไปเนาะ ศรัทธาญาติโยมต้านตังหลาย มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา วันนี้จะได้นำเสนอเรื่องราวของพระติสสะเถระ ศีลตี้หมดจดดี ย่อมเกื้อกูลแก่ก๋านบรรลุธรรม เรื่องราวของพระติสสะนั้นเป๋นอย่างใด ก็เจิญศรัทธาญาติโยมตังหลายได้ฟังดังต่อไปนี้ พระติสสะนี่ เปิ้นบวชแล้วก็อยู่พรรษา จ๋ำพรรษาอยู่ตี้วัดพระเชตวันมหาวิหาร เปิ้นได้ฮ่ำเฮียนพระธรรมวินัย แล้วก็ขอพระกรรมฐานจากพระพุทธเจ้า คือภิกษุในสมัยพุทธกาลนี่ เปิ้นจะขอหื้อพระพุทธเจ้าแนะนำกรรมฐานตี้เหมาะสมแก่อุปนิสัยตั๋วเอง จะได้บ่ต้องลองผิดลองถูก ในข้อกรรมฐานต่างๆ คือตี้ตรงจริตต๋ามบุญตั๋วเองไปเลยนะ พระพุทธเจ้าเปิ้นก็ฮู้ว่าภิกษุรูปนี้เหมาะสมกับกรรมฐานข้อไหน พระติสสะนี่ก็เหมือนเดียวกั๋น ก็ไปขอพระกรรมฐานจากพระพุทธเจ้า เสร็จเรียบร้อยก็เดินทางออกจากวัดพระเชตวัน เปื้อจะเซาะแสวงหาเสนาสนะตี้สัปปายะเหมาะสมแก่ก๋านปฏิบัติกรรมฐาน ก็ไปปะตี้สำหรับปฏิบัตินั้นเป๋นถ้ำ ญาติโยม ทันทีตี้เข้ามาในถ้ำ จิตท่านก็สงบนิ่ง กึ๊ดว่า โอ้ อันเนี้ย ตี้เนี้ยเหมาะสม ตี้เฮาจะใจ๊เป๋นสถานตี้บำเพ็ญภาวนา หื้อเถิงตี้สุดของก๋านปฏิบัติโดยกิจวัตรของบรรพชิต ถ้ำแห่งนั้นมีเตวดาอาศัยอยู่กับบรรดาหมู่บริวารเตวดาตังหลาย เตวดาหันภิกษุมาสำรวจบริเวณนั้นก็กึ๊ดว่า มีภิกษุมา พวกภิกษุนี่เป๋นผู้มีศีล ถ้าท่านเข้ามาอยู่ตี้นี่ เฮาเองจะลำบาก เฮาจะเข้าออกยาก ดีบ่ดีจะต้องคอยหลบหนี ต้องหลีกทางหื้อท่าน ขอหื้อท่านมาดูแลตี้พัก ก็ขอหื้ออยู่คืนเดียวก็ปอ วันพูกนี้เจ๊าหวังว่าท่านคงจะไปตี้อื่น แล้วเตวดานี่ก็ปาบรรดาบริวารแล้วก็ลูกของเตวดานี่ออกจากถ้ำไป ไปอยู่หน้าถ้ำ เวลาเจ๊าพระติสสะ เปิ้นก็เดินออกจากถ้ำไปบิณฑบาตในเขตหมู่บ้าน อุบาสิกาคนนึ่งหันท่าน แล้วก็นึกเถิงว่า โอ้ เหมือนลูกตั๋วเก่า นึกเถิงลูก แล้วก็ไหว้พระติสสะนิมนต์หื้อท่านเข้าไปบ้าน คนในบ้านก็จ้วยกั๋นนะ ถวายภัตตาหาร เตรียมภัตตาหารหื้อท่านได้ฉัน เมื่อท่านฉันเสร็จแล้ว อุบาสิกานี่ก็นิมนต์หื้ออยู่ในหมู่บ้านเนี้ย บ่ต้องไปตี้ไหนแล้ว จ๋ำพรรษาในหมู่บ้านนี้ พระติสสะกึ๊ดว่า อุบาสิกานี่นิมนต์เฮาหื้ออยู่จ๋ำพรรษา ตั๋วเฮาเองก็ชอบตี้นี่ ถ้ำตี้เฮาพักเมื่อตะคืน ก็จ้วยหื้อเฮาได้มีจิตสงบวิเวก ถ้าเฮาอยู่ในถ้ำแล้วเฮาเดินออกมาบิณฑบาตตี้นี่ อาศัยก๋านอนุเคราะห์จากอุบาสิกา เฮาก็อาจจะตัดภพตัดจาติในพรรษานี้ได้ ดังนั้น พระติสสะก็เลยฮับนิมนต์ ฝ่ายเตวดานี่กึ๊ดว่าภิกษุจะบ่กลับมาในถ้ำแถม เตวดาก็เลยปาบริวารปาลูกเข้ามาอยู่ในถ้ำเหมือนเดิม เมื่อหันภิกษุเดินปิ๊กมาอยู่ในถ้ำ แล้วก็เดินจงกรมหน้าถ้ำ กึ๊ดว่า โอ้ คงมีใผนิมนต์หื้อภิกษุฉันในวันพูกนี้แน่ๆ ท่านก็เลยกลับมา มาพักอยู่ในถ้ำ แต่ก็บ่เป๋นหยัง เอ้า เฮาจะปาบริวารปาลูกไปอยู่ตังนอกแหมวันนึ่งก็ได้ หวังว่า นะ ท่านจะอยู่บ่กี่วัน เป๋นอย่างเนี้ย ญาติโยม ผ่านไป ผ่านไปเถิง 15 วัน ญาติโยมท่านผู้ฟัง วันเข้าพรรษาใก้เข้ามา ใก้เข้ามา ฤดูฝนก็จะมาเถิงแล้ว เตวดาหันว่าพระติสสะก็ยังบ่ไปไหน ก็ยังอยู่ต่อ ยิ่งเพิ่มความบ่สบายใจ๋หนักขึ้น หื้อกับเตวดา เตวดาก็หนักใจ๋ กึ๊ดว่า โอ้ ภิกษุรูปนี้คงจะอยู่ตี้นี่ตลอดพรรษาฤดูฝนแน่นอน เฮากับบริวารกับลูก จะอยู่ฮ่วมกับผู้มีศีลนั้นลำบาก เฮาเองก็บ่กล้าแสดงตั๋วบอกหื้อต้าน หื้อต้านไปอยู่ตี้อื่นก็บ่กล้าบอก เพราะว่าต้านมีศีล ถ้าว่าต้านเป๋นภิกษุบ่มีศีล เฮานี่จะแสดงตั๋วออกมา แล้วก็ไปบอกหื้อต้านออกไป เอ ภิกษุมีศีล นะ บกพร่องก่อหา ภิกษุต๋นนี้จะมีศีลบกพร่องก่อหา ตั้งแต่นั้นมาเตวดาก็เริ่มจับต๋ามองสังเกตความประพฤติของพระติสสะ โดยใจ๊อานุภาพของเตวดาตรวจย้อนหลังไปตั้งแต่ต้านเริ่มออกบวช จ๋นเถิงวันนี้ เตวดาก็บ่ได้ปบว่าพระติสสะมีศีลด่างพร้อย มีศีลบกพร่องเลย เตวดากึ๊ดว่าเฮาต้องทำอะหยังสักอย่าง หื้อภิกษุรูปนี้ได้ละเมิดศีล แล้วก็หื้อมีความละอาย ความประพฤติในภิกษุนี่จะได้เศร้าหมองไป แผนของเตวดากึ๊ดไว้ว่าจะเข้าไปสิงร่างลูกของอุบาสิกา หวังหื้อพระติสสะได้ทำผิด แผนของเตวดาคือจะบีบหื้อพระติสสะเนี่ย มีศีลบ่บริสุทธิ์ หื้อต้านต้องทำตั๋วเป๋นหมอยา ปรุงยารักษาคนป่วย เตวดาเข้าใจ๋ว่าเมื่อปรุงยาจ้วยคนแล้ว ภิกษุยังมาฮับอาหารบิณฑบาตจากบ้านนั้นก็เต้าว่ากับว่า เอาความบริสุทธิ์ของตั๋วเองไปแสวงหาปัจจัย แล้วแผนตี้ทำหื้อเตวดาคาดคะเนไว้ เตวดาฮู้ว่าพระติสสะเปิ้นมีความฮู้เรื่องก๋านปรุงยา เจ๊าวันใหม่ก่อนตี้พระติสสะจะเดินมาตี้บ้านของอุบาสิกา เตวดานี่ก็เข้าไปสิงร่างของลูกบ่าวคนเก๊าของอุบาสิกา เยียะหื้อเป๋นคนคอกดคอเบ้ว ต๋าเหล่ต๋าเหลือกต๋าถลน ต๋าโมกต๋าเหลือก น้ำลายฟูมปาก ตากเหงือกตากหงาย อุบาสิกาผู้เป๋นแม่ก็หันแล้วก็ฮ้อนอกตกใจ๋ ฮ้องคนในบ้านมาจ้วยแก้ไข เตวดาก็อู้ผ่านร่างของลูกบ่าวตี้เตวดาสิงอยู่ว่า เฮาบ่ใจ้ลูกของเจ้า เฮาบ่ต้องก๋านเครื่องเซ่นไหว้อะหยัง ถ้าเจ้าอยากหื้อเฮาป่อยลูกบ่าวเจ้า หื้อเจ้าไปขอชะเอมเครือจากภิกษุตี้มาอยู่ในถ้ำ แล้วก็มาบิณฑบาตตี้บ้านตึงวันตึงวันนี้ ขอชะเอมเครือมา เอามาแป๋งน้ำมัน แล้วก็เอามาหื้อลูกบ่าวของเจ้า เฮาจะเลิกสิงร่างของเขา อุบาสิกานี่ก็บอกว่า โอ้ ข้าเจ้าบ่กล้าจะไปขอชะเอมเครือจากพระคุณเจ้าหรอก ต้านจะฆ่าลูกบ่าวของเฮาก็ฆ่าเต๊อะ ว่าอั้น เตวดาหันว่าอุบาสิกาคนนี้บ่ยอมทำต๋าม ก็เลยยื่นข้อเสนอหื้อง่ายลงมาแถมหน้อย อ้าว ถ้าเจ้าบ่กล้าขอชะเอมเครือจากภิกษุติสสะนั้น เจ้าก็จงไปบอกหื้อภิกษุนั้นจ้วยหยอดผงหิงคุลงในช่องจมูกก็แล้วกั๋น นะ ศรัทธาญาติโยม ไปหยอดผงหิงคุเอาไปใส่ในฮูดัง ก็จ๋าม มอกเปิ้นเอาดมพริกไทยนี่ก่ะ อุบาสิกานี่ก็ตอบว่า โอ้ เรื่องอย่างอี้ ข้าเจ้าบ่กล้าเยียะ บ่กล้าทำ บ่กล้าอู้ เตวดาหันว่าอุบาสิกานี่เคารพภิกษุพระติสสะเป๋นอย่างมาก บ่ยอมทำต๋ามเรื่องตี้ ยากกว่านี้ ก็เลยยื่นข้อเสนอตี้ง่ายตี้สุด อ้าว ชะเอมเครือก็บ่ยอมขอ หื้อเอาผง เอาไปหยอดฮูดังหื้อต้านดม ก็บ่ยอม เอาง่ายตี้สุดถ้าอย่างนั้น หื้อเจ้าเนี่ยเอาน้ำไปล้างเท้าของภิกษุรูปนั้น แล้วก็เอามาหดหัวลูกของเจ้า เสร็จแล้วเฮาก็จะออกจากร่างของเขา ญาติโยม ทีนี้อุบาสิกาโยมแม่ญิงคนนี้ก็ โอ้ อย่างอี้ปอจะทำได้ก่า ข้าเจ้าปอจะทำได้ก่า ว่าจานี้ เมื่อพระติสสะมาเถิงบ้าน อุบาสิกานี่ก็นิมนต์หื้อเปิ้นนั่ง ได้ถวายข้าวยาคูของเกี้ยวของฉัน ขณะตี้พระติสสะก่ำลังฉันนั้น โยมอุบาสิกานี่ก็บอกว่า ขออนุญาตเอาน้ำล้างเท้าของต้าน แล้วก็ใจ๊ถาดรองน้ำไว้ เปื้อจะเอามาหดตี้หัวลูกบ่าวของข้าเจ้า พระติสสะก็อนุญาต เอ้า ได้ก่า เมื่อได้น้ำนั้นแล้ว น้ำล้างเท้าพระติสสะแล้ว อุบาสิกานี่ก็นำเรียนต้านพระติสสะว่า ต้านผู้เจริญ ข้าเจ้าจะเอาน้ำนี้เนี่ยไปหดหัวลูกของข้าเจ้าเน่อ พระติสสะก็ว่า เอาเต๊อะ หดเต๊อะ ว่าอั้น อนุญาต อุบาสิกานี่ก็เอาน้ำหดหัวลูกบ่าวตี้ก่ำลังนั่งแล้วก็หลบ เตวดานั้นก็ออกจากร่าง ปิ๊กไปอยู่ในถ้ำ อุบาสิกากับหมู่ญาติบ่ได้เล่าเรื่องอมนุษย์สิงลูกบ่าวหื้อต้านฟังเลย พระติสสะเมื่อเปิ้นฉันแล้ว เปิ้นก็อนุโมทนา ลุกออกจากบ้านเดินไปสาธยายในเรื่องอาก๋าน 32 เดินไปตวยก็สาธยายไปตวย เป๋นมนสิการกรรมฐานตี้ต้านได้ปฏิบัติสม่ำเสมอ นั่นคือก๋านพิจารณาอาก๋าน 32 ตั้งแต่เปิ้นเฮียนกับพระพุทธเจ้ามานี่ ญาติโยมตังหลาย เปิ้นเฮียนในเรื่องของอาก๋าน 32 โอ้ ศรัทธาญาติโยมต้านตังหลาย นี่ พระติสสะเปิ้นเฮียนตั๋วนี้นะ ญาติโยม ทีนี้เฮียนแล้ว นับตั้งแต่นั้นเปิ้นก็เดินไปเถิงหน้าถ้ำ ก็ได้ยินเสียงตักว่า ป้อหมอใหญ่ ต้านบ่มีสิทธิ์จะเข้ามาในถ้ำแถมแล้ว พระติสสะก็หยุดสักกำนึ่ง เงยหน้าผ่อ หันเตวดายืนอยู่หั้น ก็เลยถามว่า ต้านเป๋นใผกั๋นนี่ เตวดาก็ว่า เฮาเป๋นเตวดา อาศัยอยู่ในถ้ำนี่มาเมิน อยู่ก่อนต้านแล้ว พระติสสะก็กึ๊ดเถิงกำตัก กำอู้ตี้เตวดาฮ้องตั๋วเก่า ฮ้องตั๋วเอง พระติสสะว่าหมอใหญ่ ก็ทวนดูว่าเฮาเกยเป๋นหมอยาเวชกรรม กรรมของหมอ หมอฮักษาคนไข้ เอ๊ะ เฮาไปเป๋นหมอตี้ไหนพ่อง ก็บ่หันว่าเฮาเกยฮักษาใผ เฮาบ่เกยปรุงยาหื้อใผ ศีลของเฮาก็บริสุทธิ์บ่ด่างพร้อย ก็เลยถามเตวดาว่า เอ้า เป๋นจาใดเถิงฮ้องเฮาว่าเป๋นหมอใหญ่ อาตมาบ่เกยตั้งตั๋วเป๋นหมอยา บ่เกยไปฮักษาใผตี้ไหนเลย เตวดาก็ถามว่า ต้านบ่ฮู้ตั๋วเลยเนาะ พระติสสะก็ว่า แม่น อาตมาทบทวนแล้ว ก็บ่ปบว่าเกยตั้งตั๋วเป๋นหมอยา เตวดาก็บอกว่า อ้าว ถ้าอย่างนั้น เฮาจะบอกหื้อต้านฮู้ตั๋วเน่อ พระติสสะก็บอกว่า อ่ะ ก็บอกมาเต๊อะ อาตมาก็ใค่ฮู้เหมือนกั๋น เตวดาก็บอกว่า เอา ก็เมื่อตะกี้เนี่ย เมื่อเจ๊าตะกี้ ท่านได้หื้อเขาเอาน้ำล้างเท้าของท่าน แล้วก็เอาไปหดหัวลูกบ่าวคนเก๊าของอุบาสิกา ตี้ถูกอมนุษย์สิงอยู่ ท่านอนุญาตหื้อเขาเอาน้ำล้างเท้า แล้วก็บอกหื้อเขาว่า หดเต๊อะ หดเต๊อะ เอี้ย ได้ทำหรือไม่ ได้ทำก่อ พระติสสะก็บอกว่า อ๋อ ตี้ท่านหันว่าเฮาเป๋นหมอใหญ่ โดยเหตุเพียงเต้าอี้กา เตวดาก็ว่า ถูกต้อง ท่านมีศีลบ่บริสุทธิ์แล้ว พระติสสะก็บอกว่า โอ้ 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 เฮาประพฤติตั๋วดีแล้ว เฮาทำต๋ามกำสอนแล้ว แม้แต่เตวดาก็ยังบ่ปบความดีของเฮา จ้องแต่จะเอาความด่างพร้อยเล็กๆ น้อยๆ ความประพฤติเล็กๆ น้อยๆ ศีลของเฮาบริสุทธิ์หมดจดทุกอย่าง ปาริสุทธิศีล ศีลใหญ่ ปาฏิโมกข์สังวร อินทรีย์สังวร อาชีวปาริสุทธิ และก็ปัจจยสันตินิสิตศีล เตวดาผ่อเล็กๆ น้อยๆ อันอื่นอันตี้ดีกว่านี้บ่ผ่อ หันเพียงแต่ว่าเฮาอนุญาตหื้อเขาเอาน้ำมาล้างเท้า ก็เปื้อจะจ้วยเหลือละอ่อนคนนึ่งเต้าอั้น ท่านเกิดปีติแฮงกล้า เมื่อนึกเถิงความบริสุทธิ์ของศีลข่มปีติได้แล้ว ยังบ่ตันได้ยกเท้าก้าวเดินก็บรรลุตรงนั้น พระติสสะก็อู้กับเตวดาว่า ท่านเตวดา จะมาจ้องเอาความผิดหยังเพียงเต้าอี้ ท่านประทุษร้ายสมณะผู้บริสุทธิ์อย่างเฮา ท่านอย่าได้เข้ามาบริเวณนี้อีกต่อไป ตั๋วท่านนั่นแหละจงออกจากถ้ำ แล้วก็กล่าวสอนเตวดาว่า ก๋านอยู่ในถ้ำของเฮาเป๋นความชอบธรรมโดยแท้ ท่านอย่ามาเบียดเบียนเฮาผู้บ่มีมลทิน ผู้มีตบะบริสุทธิ์ ท่านจงออกจากถ้ำนี้ไปเถอะ พระติสสะก็เลยได้จ๋ำพรรษาอยู่ในถ้ำครบไตรมาส 3 เดือน ออกวสาแล้ว ท่านก็เดินทางปิ๊กมาตี้กรุงสาวัตถี เข้าเฝ้าพุทธเจ้ารายงานผลของก๋านปฏิบัติหื้อพุทธองค์ได้ทรงทราบ คติสำคัญของเรื่องนี้ ญาติโยมตังหลายได้หัวข้อเรื่องของพระติสสะว่า ศีลตี้หมดจดดี ย่อมเกื้อกูลแก่ก๋านบรรลุธรรม ศีลตี้ฮักษาดีแล้ว มีความบ่เดือดร้อนใจ๋เป๋นอานิสงส์ ความปีติปราโมทย์ ความอิ่มใจ๋ ปัสสัทธิ ความสงบใจ๋เบ่งบาน ความสุขก็เพิ่มพูนขึ้นนะ เรื่องต่อไปญาติโยมตังหลาย ก็คงจะได้สักสองเรื่อง พอเวลาแล้วต๋อนนี้บ่าย 3 กับ 33 นาที 15 นาฬิกา 33 นาที เรื่องนี้หื้อหัวข้อว่า เข้าถึงความเป๋นเตวดา เพราะสมาทานธรรมของสัตบุรุษ สัตบุรุษนั่นก็คือคนดีนั่นน่ะ ท่านผู้ฟังญาติโยมตังหลาย อันนี้เป๋นเรื่องเล่าเกี่ยวกับเทพองค์นึ่ง จื้อว่า สตุลลปากายิกาเทพ ครั้งสมัยพุทธกาล มีป้อก๊าวานิชหลายคนมาร่วมหุ้นกั๋น เปื้อจะทำมาก๊าขายกั๋นตางทะเล เฮือบรรทุกสินค้าของหมู่ป้อก๊านี่ก็มีขนาดใหญ่ ใส่คนได้เถิง 700 คน คนบนเฮือนั้นก็มีสิ่งตี้ตั๋วเองเคารพนับถือตี้แตกต่างกั๋นไป บางคนก็นับถือเทพเจ้าจื้อต่างๆ บางคนก็นับถือรัตนตรัย บางคนก็นับถืออินทร์ถือพรหม ก็แล้วแต่แต่ละคนนับถือ เฮือลำนี้ทำหน้าตี้ขนส่งคนแล้วก็สินค้ามานานหลายปี๋ จ๋นมาเถิงวันสุดท้าย วันตี้เฮือนั้นอับปาง เฮือนี้ล่มก๋างทะเล เฮือลำนี้ก็แล่นออกจากต้าเฮือมุ่งสู่มหาสมุทร แล่นอยู่ในมหาสมุทร 7 วัน วันตี้ 7 ก็เกิดคลื่นใหญ่ซัดเฮือ มหาวาตะ คลื่นใหญ่ น้ำก็เข้าเฮือ เฮือก็เกิดฮอยแยก แล้วเฮือก็แตกในตี้สุด เปิดช่องหื้อน้ำทะเลไหลทะลักเข้ามาสู่ตั๋วเฮือ เฮือก็เริ่มจ๋มลง คนบนเฮือต่างก็นึกเถิงสิ่งตี้ตั๋วเองเคารพนับถือ นึกเถิงสิ่งศักดิ์สิทธิ์ตี้ตั๋วเองเคารพนับถือปู๋จา แล้วก็คนตังหลายก็ทำก๋านอ้อนวอนหื้อสิ่งศักดิ์สิทธิ์ได้จ้วยเหลือ เสียงอ้อนวอน เสียงหวีดร้อง เสียงขอความจ้วยเหลือ ดังท่ามก๋างเสียงลมกับเสียงน้ำ มีอุบาสกคนนึ่ง ศรัทธาญาติโยม เกิดสติกึ๊ดขึ้นได้ว่า ภัยเกิดขึ้นแล้ว ความพินาศก่ำลังมา ตั๋วเฮาเองก็จะต๋าย เฮาจะเปิ้งอะหยังใด เปิ้งอันใดดี แล้วก็นึกเถิงสรณะ นั้นคือรัตนตรัยสามอย่าง พระพุทธ พระธรรม พระสงฆ์ แล้วก็ศีลห้าตี้ตั๋วเองได้สมาทานฮักษา หมดจดบ่ขาด บ่มีก๋านแตกทำลายไป อุบาสกคนนี้ก็นึกเถิงสรณะ นึกเถิงศีล แล้วก็นั่งสมาธิ นั่งขัดสมาธิเหมือนผู้บำเพ็ญเพียร สงบนิ่ง บ่เหมือนกับคนอื่นตี้เต้นไปเต้นมา กระโดดไปมา พ่องก็อ้อนวอนโหยหวน หลายคนบนเฮือหันป้อจายคนนี้นั่งสงบก็เลยถามว่า คนอื่นเปิ้นกั๋วต๋ายกั๋น ล่นกั๋นสนๆ พ่องก็ไห้ฮ้อง พ่องก็หวีดร้อง เหตุใดท่านถึงนั่งสงบอยู่ได้ อุบาสกคนนี้ก็ตอบว่า ก่อนตี้ข้าพเจ้าจะลงเฮือเดินทางครั้งนี้ ข้าพเจ้าได้ถวายตานแก่พระสงฆ์ แล้วฮับศีลห้า แล้วก็ถึงสรณะ เหตุนี้ข้าพเจ้าจึงบ่ได้ตื่นตกใจ๋อันใด คนในเฮือถามเขาว่า หมู่เฮาจะมีศีลมีสรณะอย่างท่านได้ก่อ เขาก็ตอบว่าได้ พวกท่านมีศีลมีสรณะได้เหมือนกั๋นอย่างข้าพเจ้า คนเหล่านั้นก็บอกว่า ถ้าอย่างนั้น ท่านก็บอกหื้อเฮาเต๊อะ เอาไปเอามาคนตึง 700 ปากั๋นสมาทานศีลเหมือนกับป้อจายคนนี้ ก็ตึงต๋ายแน่นอนนะ ไอ้เต๊อะ บ่ใจ้ว่าสมาทานศีลแล้วรอดต๋ายนะ ก็เฮือล่มอับปางก๋างทะเลก็ต๋ายหมด เมื่อเขาต๋ายไปแล้ว ก็ไปเกิดบนสวรรค์จั๊นดาวดึงส์ปู้นนะ ศรัทธาญาติโยม อุบาสกคนนี้ก็หื้อคนตังหลายเหล่านั้นสมาทานศีลห้า ในคนเหล่านั้น 100 คนแรกนี่ ฮับศีลขณะตี้น้ำท่วมเถิงข้อเท้า แหม 100 คนกลุ่มตี้สอง สมาทานศีลน้ำท่วมเถิงหัวเข่า กลุ่มตี้สาม 100 คน สมาทานศีลน้ำท่วมมาเถิงแอว กลุ่มตี้สี่ 100 คน สมาทานศีลน้ำท่วมเถิงสะดือ กลุ่มตี้ห้า 100 คน สมาทานศีลน้ำท่วมเถิงราวนม กลุ่มตี้หก แถม 100 คน สมาทานศีลน้ำท่วมเถิงคอ กลุ่มตี้เจ็ด แถม 100 คน สมาทานศีล น้ำเถิงปาก เถิงริมฝีปากด้านลุ่มแล้ว น้ำจะปิดปากแล้ว 707 กลุ่ม เมื่อคนตังหลายสมาทานศีลแล้ว อุบาสกคนนี้ก็ประกาศเสียงดังตี้สุดว่า ท่านตังหลาย พวกเฮาบ่มีตี้เปิ้งอย่างอื่นแล้ว จงนึกเถิงศีลของตั๋วเองหื้อดี ต๋อนนั้นนี่ คนตึงหมด 700 ต๋ายไปก็ไปเกิดในสวรรค์จั๊นดาวดึงส์ เพราะอาศัยศีล กุศลตี้ตั๋วเองฮักษาศีล เนี่ย ญาติโยม อย่างตะวาเนี่ย ตะวาวันซืนเนี่ย วันนี้วันตี้ 12 11 10 วันตี้ 10 เป๋นวันศีล แล้วเฮาก็นับไปแถมบ่กี่วันไปตังหน้า วันเดือน 4 เป็งเป๋นวันศีล วันตี้ 17 เป๋นวันจันทร์ เฮาได้ศีลวันกับคืนนี่ก็ถือว่าสุดยอดละ ก็ผ่อคน 100 คน แต่ละกลุ่มละกลุ่ม เจ็ดกลุ่ม 700 คนนี่ ญาติโยมตังหลายเนาะ ไอ้นี่เขาก็ไปเกิดบนสวรรค์ปู๊นนะ โอ้ วิมานของเตวดาเหล่านั้นก็ปรากฏอยู่รวมกั๋นเป๋นหมู่ โดยวิมานของเตวบุตรตี้เกยเป๋นอุบาสกนี่ก็มีความสูง 100 โยชน์ อยู่ตังก๋าง ส่วนหมู่เตวดาตี้เกยสมาทานศีลในเฮือครั้งตี้เป๋นมนุษย์ วิมานก็แวดล้อมสูงได้ 12 โยชน์ เมื่ออุบัติเป๋นเตวดาแล้ว เตวดาเหล่านั้นก็ใคร่ครวญเถิงความเป๋นมาเป๋นไปของพวกต๋น ก็มาฮู้ว่า เออ ตี้หมู่เฮาได้มาอยู่วิมานจั๊นดาวดึงส์นี้ ก็เพราะว่าเฮามีอาจ๋ารย์จ้วยแนะนำทำกุศล แล้วเตวดาตังหลายก็มาปรึกษากั๋นว่า อาจ๋ารย์ผู้เป๋นกุณแก่เฮาเนี่ย หมู่เฮาควรจะไปเข้าเฝ้าพุทธเจ้า แล้วก็กราบทูลกุณของอาจ๋ารย์หื้อพุทธเจ้าทรงทราบ หมู่เตวดานี่ก็เลยตั้งจื้ออาจ๋ารย์ของหมู่เตวดาว่า สตุลปกายิกา เพราะว่าหมู่เตวดายกย่องธรรมะ แล้วสมาทานธรรมของสัตบุรุษ แล้วก็ไปเกิดในสวรรค์ ในเวลาเตี้ยงคืน เตวดานั้นมีผิวพรรณรัศมีงดงาม ปากั๋นเข้าเฝ้าพุทธเจ้าตี้วัดพระเชตวัน ต๋อนนั้นปรากฏว่าตี้วิหารวัดพระเชตวันแสงแจ้งทั่ว หมู่เทพเทวาอภิวาทยืนอยู่ มีเตวดาหกองค์ กราบทูลเปื้อยกย่องอาจ๋ารย์ของต๋นดังนี้ เตวดาองค์ตี้นึ่ง องค์ตี้นึ่งก็ว่า บุคคลควรสมาคมกับสัตบุรุษเท่านั้น ควรทำความสนิทสนมกับสัตบุรุษ บุคคลฮู้แจ้งสัตธรรม คือธรรมของสัตบุรุษ อันนี้หมายถึงศีลห้าของหมู่สัตบุรุษ แล้วก็ย่อมเป๋นผู้ประเสริฐ บ่มีความตกต่ำ เตวดาองค์ตี้สองก็กล่าวเหมือนองค์ตี้นึ่ง ต่างกั๋นกับตี้สามตี้สี่ คือตี้สามนั้นคือ บุคคลฮู้แจ้งในพระสัทธรรมของสัตบุรุษย่อมได้ปัญญา และหาได้ปัญญาจากคนอันธพาล ดุจน้ำมันงาหาบ่ได้จากก้อนกรวด ก็ตึงแน่นอนอะเนาะ คนพาลนี่ก็ตึงบ่มีก๋านกึ๊ดดีนะ จะไปกึ๊ดดีนี่ตึงบ่มี เตวดาองค์ตี้สามก็ว่า บุคคลฮู้แจ้งพระสัทธรรมของสัตบุรุษแล้ว ย่อมบ่โศกเศร้าท่ามกลางผู้คนโศกเศร้า เตวดาองค์ตี้สี่ บุคคลฮู้แจ้งพระสัทธรรมของสัตบุรุษแล้ว ย่อมรุ่งเรืองท่ามกลางหมู่ญาติ เตวดาองค์ตี้ห้ากล่าวว่า สัตว์ตังหลายฮู้แจ้งพระสัทธรรมของสัตบุรุษแล้ว ย่อมไปสู่สุคติ เตวดาองค์ตี้หกกล่าวว่า สัตว์ตังหลายฮู้แจ้งในพระสัทธรรมของสัตบุรุษย่อมดำรงอยู่ได้ตลอดไป เมื่อจบแล้ว เตวดาองค์นึ่งกราบทูลถามพุทธเจ้าว่า ข้าแด่พระสัมมาสัมพุทธเจ้า กำของใผจัดว่าเป๋นสุภาษิต ในบรรดากำกล่าวเตวดาตึงหกเนี่ย องค์ไหนกล่าวได้ถูกต้อง พระสัมมาสัมพุทธเจ้า พุทธองค์ก็ทรงตรัสว่า กำของพวกท่านทั้งหมดถูกต้อง เป๋นสุภาษิตโดยอ้อม พวกท่านจงฟังกำเฮาพ่อง จากนั้นพระองค์ก็ทรงตรัสว่า บุคคลควรสมาคมกับสัตบุรุษเท่านั้น ควรทำความสนิทสนมกับสัตบุรุษ บุคคลฮู้แจ้งในพระสัทธรรมของสัตบุรุษแล้ว ย่อมหลุดป๊นจากทุกข์ทั้งปวง ป๊นจากสังสารวัฏ หมู่เตวดาฟังจบแล้วต่างก็ชื่นชมยินดี อภิวาทวันตา ประทักษิณพระพุทธเจ้าแล้วก็หายตั๋วไปจากตี้นั่น อันนี้ถือว่าเป๋นวิถีของนักปราชญ์ ผู้เป๋นนักปราชญ์นั้น ถึงมีต๋าดีก็พึงทำเหมือนคนต๋าบอด ถึงมีหูดีก็พึงทำเหมือนคนหูหนวก พึงมีปัญญา นะ ถ้าว่ามีปัญญา ถึงมีปัญญาก็พึงทำเหมือนคนใบ้ ถึงมีก๋ำลังก็พึงทำเหมือนคนอ่อนแอ เมื่อต้องทำหื้อเกิดประโยชน์แล้ว ถึงจะนอนในเวลาใก้จะต๋าย ก็ยังทำประโยชน์หื้อสำเร็จได้ ศรัทธาญาติโยม อ้าว ช่วงตี้สองนี่ จะมาอู้เถิงเรื่องโจ๋รฮับศีลห้า นะ บุญจากก๋านนึกเถิงศีล ต๋ายแล้วก็ไปเกิดในสวรรค์ปู้น ญาติโยม สั้นๆ แล้วก็มาอู้เถิงเรื่องนางมัลลิกา นางมัลลิกาตี้ถวายขนมหื้อพระพุทธเจ้า แล้วก็ได้เป๋นอัครมเหสีนะ นางมัลลิกานี่ เป๋นลูกสาวของคนฮับเหมาจัดดอกไม้ คือนายมาลาการ ตี้มีฐานะตุ๊กนะ อยู่ตี้แคว้นโกศลกรุงสาวัตถี เรื่องราวของนางมัลลิกาเป๋นอย่างใด ก็รอฟังในต๋อนตี้สองเน่อ ต๋อนตี้สองนี่สองเรื่องนะ ชั่วโมงตี้สองก็คือตั้งแต่ 4 โมงจ๋นเถิง5 โมงเนาะ เอ้า ผ่อเวลาต๋อนนี้ 15 นาฬิกา 48 นาที กำเดียวอาตมาภาพก็จะขออนุญาตได้พักเสียง ฉันน้ำสักหน้อยอี้นะ หื้อญาติโยมได้พิจารณาอาก๋าน 32 อี้เนาะ พิจารณาอาก๋าน 32 หลายท่านว่าเป๋นจาใดอาก๋าน 32 เบื้องต้นก็เกสาโลมานะขาทันตาตะโจ เปิ้นก็เพิ่มน่ะ ญาติโยมตี้เฮาสวดกั๋นน่ะ นะ ตี้เฮาสวดกั๋น อาก๋าน 32 นี่ เฮาก็ลองมาพิจารณาดู ในบทตี้จะเปิดหื้อญาติโยมตังหลายได้ฟัง ก็บ่เมินเนาะ ประมาณสัก 3-4 นาที ก็ลองฟังผ่อ ศรัทธาญาติโยมต้านตังหลาย อาก๋าน 32 อย่างตี้ว่าก็คือต้านพระติสสะนี่เปิ้นพิจารณาตั๋วนี้นะ ญาติโยมต้านตังหลายก็เจิญได้ติดต๋ามฮับฟัง พักสักกำ แล้วก็ก้อยปิ๊กมาเปิดสาย หื้อญาติโยมตังหลายได้โทรมาเนาะ ก็ผ่อบทตี้สั้นตี้สุดอะนะ อาจจะบ่เมินเนาะ เอา พิจารณาอาก๋าน 32 ก่อน อิมัสมิงกาเย เกสา มโสภา เก้าล้านแสนเส้น ล้วนเป็นอนิจจา อย่าได้โศกา ว่าเป็นแก่นสาร โลมาคือขน งอกทั่วตัวตน ว่าขนทนทาน เก้าโกฏิแสนเส้น บ่มิเป็นแก่นสาร เวลาถึงกาล สาบสูญบรรลัย นขาคือเล็บ ยาวนักมักเจ็บ ว่าเล็บทั้งหลาย เปื่อยเน่าผุพอง เป็นหนองภายใน อะหยังดับน่าซื่อ ญาติโยมตังหลาย เอาใหม่ เอาใหม่ เริ่มต้นแหมใหม่เนาะ โอ้ ดับไปน่าซื่อ เอา พิจารณากั๋นแถมใหม่ ญาติโยมตังหลาย มนุษย์เราเอ๋ย เกิดมาทำไม นิพพานมีสุข อยู่ใยมิไป ตัณหาหน่วงหนัก ห่วงชักหน่วงไว้ ฉันไปไม่ได้ ตัณหาผูกพัน ห่วงนั้นพันผูก ห่วงลูกห่วงหลาน ห่วงทรัพย์ศฤงคาร จงสละเสียเถิด จะได้ไปนิพพาน ข้ามพ้นภพสาม ยามหนุ่มสาวน้อย หน้าตาแช่มช้อย งามแล้ว เอาแล้ว ศรัทธาญาติโยมท่านตังหลาย ก็ได้พักฉันน้ำ แล้วก็เปิดบทปลงสังขาร บทพิจารณาอาก๋าน 32 ต่อเนื่องไปเลยเนาะ ศรัทธาญาติโยม ต๋อนแรกก็ ถ้าว่าเมื่อช่วงปี๋แล้ว เฮาอู้เถิงปี๋แล้วนี่เสียเมิน แต่ตี้จริงก็แค่ผ่านปี๋แล้วมาแค่ 11 12 วันนี่บ่ดาย อู้เถิงปี๋แล้วเสียเมินนะ เสียจะเมินอะ ขออภัยเน่อ อาตมาขยับเก้าอี้ดังพ่องเน่อ ดังออดแอดออดแอดเก้าอี้ บ่งบอกเถิงว่าอันจะต้องหยอดน้ำมัน ดังออดแอดออดแอด บ่ได้จัดในกุฏิเน่อ เดี๋ยวนี้นะ มานั่งจัดในหอฉัน เปลี่ยนบรรยากาศ อินดูมัน ก็มาอั้นจะ เฮาจะบ่เกยกับอุปกรณ์ธรรมะ อยู่ตี้กุฏินี่ได้เป๋นปี๋แล้วเนาะ แล้วก็มานั่งจัดตี้หอฉันนี่ก็ได้มาพ่อง บ่ได้มาพ่อง ก็เลยกึ๊ดว่า เออ ถ้าเป๋นเมื่อวันนี่ บ่าย 3 นี่จะมานั่งจัดหอฉันเนี่ย เถิง 5 โมงนี่นะ เวลาตี้ตั๋วเองรับผิดชอบอยู่นี่เนาะ บ่าย 3 เถิง 5 โมงนี่จะมาจัดตี้หอฉันนี่นะ ถ้าว่าภาคกลางวัน ถ้าเป๋นเมื่อเจ๊ามืดนี่ก็ เฮาก็ต้องอยู่ในกุฏิปู้น ล็อกประตู๋ล็อกหยัง ตี 3 เนี่ยเนาะ ตี 3 เฮาก็จัดในกุฏิ แล้วก็เมื่อคืน เมื่อคืนบึด 2 ทุ่มนี่ก็จัดในกุฏิ ถ้าเมื่อวันนี่มานั่งจัดในหอฉันนี่ ญาติโยมฟังก็อาจจะเสียงก้อง แล้วก็เสียงบ่เหมือนตี้อยู่ในกุฏิเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็บ่เป๋นหยัง ฟังได้เนาะ ต่อเนื่องก็คือว่า เปิดสาย เปิดสายหื้อญาติโยมได้โทรมาแจ้งผลก๋านฮับฟัง ประมาณสี่ห้าท่านนะ ญาติโยมตังหลาย ท่านตี้ฟังอยู่ก็ขอเจริญปอน ได้โทรศัพท์เข้ามา 0998366322 0998366322 ต่อเนื่องเลย ฟังอยู่ตี้ไหนตังใด ฟังชัดก่อ อี้นะ ได้โทรมาแจ้งผลก๋านฮับฟัง ญาติโยมได้โทรเข้ามาอู้จ๋าสนทนากั๋นได้ ตี้หมายเลขโทรศัพท์ 0998366322 อ้าว สายแรกเข้ามา รับสาย อ้าว ยายพรเนาะ เจ้า ร้องวัวแดง สันก๋ำแปง เจียงใหม่ ชัดจัดดีเหรอ ชัดจัดดีกา เจ้า เหมือนอยู่ในวิทยุเนี่ยเนาะ เออ มีอะไร เออ ชัดจัดดี เหมือนตั๋วอยู่ในวิทยุนี่แล้ว เจ้า บดๆ มืดๆ ก่อ บ้านยายพรน่ะ มืดต๋อนนั้นน่ะ โอ้ เดือน 4 เป็งนี่จะฝนจะตกเน่อ เจ้าหนาว เออ บ่แน่เน่อ จั้งมีนะ 2 ปี๋มาละ เดือน 4 ฝนตก สังเกตมา ปี๋แล้วก็ตก ปี๋ก่อนก็ตก หลายๆ ปี๋มาแล้ว ฝนตก 4 เป็งนี่ เอายังนะ ต้ม ฮะ เจ้าหนาว เออ ก็หนาวนะกะ หน้าหนาวอะ แลงมาเย็นน่ะ บ่ายมาฮ้อน ค่ำมาเย็น กั๋นเดี๋ยวก็เกียมอาบน้ำเหียเน่อ ยายพรเน่อ เจ้า เกียมอาบน้ำกิ๋นข้าวแลงเหีย แล้วก็บึดก็ฟังธรรมกั๋น ฟังพระครู บึดก็มาฟังกั๋นเน่อ ยายพร เจ้า สวัสดี เจ้า ยายพร ยายพร ร้องวัวแดง ขอบคุณแม่น้อยตวย แม่น้อยแซ่พันธุ์ เปิ้นอุตส่าห์ไปฮับแม่พรไปแอ่วดอยนางแก้ว เจริญปอน ท่านพระครูเจ้า โทรจากตี้ไหน อยู่บ้านหนองแยงนี่เจ้า แม่ก็อ่านน่ะ ตึงวันน่ะ มนุษย์เราเอ๋ยน่ะ เออ หนองแยงงั้น หนองแยงตี้ไหนแม่ ว่าจดจ๋ำอะ แม่หนองแยงไหน หืม หนองแยง หนองแยงสันทรายเนี่ย อ๋อ หนองแยงสันทราย เมื่อคืนก็ฟัง เมื่อวันก็ฟัง ดีแล้วก่ะ ฟังตุ๊ลื้อเนี่ย เออ ตุ๊ยองอย่า ตุ๊ลื้อนี่ดอยสะเก็ด ตุ๊ยองเนี่ย ลื้อนี่ดอยสะเก็ด ยองนี่ป่าซาง ละปูน เออ ก็ว่ายังม่วนดี เออ ม่วน วันพูกก็มาละ เมื่อเจ๊า เปิดแล้ว เออ พูกเมื่อเจ๊าเปิ้นก็มาละนะ เจ้า เจ้า เออ สวัสดีเน่อ เปิดละ เออ สาธุ เป๋นก๋ำลังใจ๋วะ หนองแยง 0998366322 ฮับเถิง 4 โมง 10 เนาะ ฮับ 10 นาที ครับผม จากตี้ไหนน้องเบล หืม ครับ น้องเบลครับ น้องเบล พระครูจัดตี้หอฉัน เออ หอฉันตี้มาเลี้ยงเพลน่ะก่ะ ตี้มาเลี้ยงเพลตวยแม่กันดาน่ะก่ะ ไปงมไอ้ไม้มีดเรียบร้อยแล้ว อ๋อ ครับ เรียบร้อย เออ เดี๋ยวนี้พักผ่อนเนาะ ดีก่ะ ดีก่ะ อยู่หอเนี่ยครับ พักผ่อนเนาะ ก๋ำลังใจ๋พระครูอัน 104 ชัดเจน ชัดเจนก็ดีแล้ว ยินดี ยินดีเน่อ สาธุ เจริญปอน ติดแล้วเนาะ เออ ดักปิ้ง เอ้า สายใหม่มา 0998366322 เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหน โทรจากสันพระเจ้าแดงเจ้า โอ้ สันพระเจ้าแดง เจ้า เมินแล้วบ่ได้ยินโทรมาน่ะ เออ เมินแล้วบ่ได้ยินโทร โทรบ่ได้ก็บ่แตน เออ โทรบ่แตนเขาอะเนาะ เออ เออ วันนี้แตนแล้ว เออ ได้ยินถี่ก่อ เออ ได้ยินถี่ แต่เสียงชัดเจน ใสดีบ่ เจ้า เสียงบ่แหบบ่แห้งเนาะ แหบบ่แห้งแหละ เสียง เออ แหบไป 2 วัน เขาเล่าว่าติดโควิดอี้นี่ เกือบไปฝายหินบ่ได้ เกือบไปดอยนางแก้วบ่ได้อะ เออ เออ ตุ๊กเมื่อดอยนางแก้วก็ฟังตลอดอะ อ๋อ ถ้าติดโควิด เดี๋ยวนี้หมู่ดอยนางแก้วก็แตกบึ้งๆ อะก่ะ มาตรวจ มากักตั๋วหมดก่ะ เออ แท้ก่ะ กักตั๋วหมดอะ หมอไปไล่ติหมดอะ เออ ดีเหมือนกั๋น เขาอู้เถิงเฮา เขากึ๊ดเติงหาเฮาเนาะ เออ เอาหน้าฮักษาสุขภาพ เออ เด้อ พี่พงษ์ อ้าว สวัสดีเน่อ เจ้า หวัดดีปีใหม่เจ้า บ่าเดี่ยวนี้คนไอก็ตึงนาบโต้ษโควิด หันเปิ้นเมื่อยหน้อยก็บ่ล้างเหก้า เหมือนโรคเอดส์แต่ก่อนอะ เพียงหุบ เพียงหุบ ได้ยินข่าวใผต๋ายไหน เพียงหุบ เจริญปอน ครับ ไหว้สาพระอาจารย์ อ้าว ป้อบุญตันก่ะ ป่าไร่นี่ วันนี้จะว่าไปฉีดยาท่าน อ๋อ เป๋นได้พ่อง หืม นอนพักแล้วก็มา วิทยุมาเปิด จับท่านออกพอดีก่อน บ่ปวดบ่เมื่อยบ่เป๋นไข้หยังเก่าก่ะ หืม บ่เป๋นหยังครับ อ๋อ บ่เป๋นเนาะ เข็มหยัง ก็ป้อตัน พักก็พักเนาะ ฉีดเข็มหยัง เออ ท่านออก เออ เนาะ แล้วเสียงมัน นี่แต่มัน หืม เสียงมันแต่ เสียงมัน เสียงมันอย่างใด ครับ เพราะมัน เสียงท่านน่ะ เสียงมันอย่างใดก็ว่ามาแหละ เสียงมันอย่างใดอะ เสียงมันบ่เหมือนตี้ว่าอยู่ มัน โอ้ ก็มันคนละตี้ อันนี้หอฉันมันกว้าง ปะโต๊ะมันกี่เมตรอะ เออ ได้แน่อะ เออ 8 คูณ 8 ก่อนน่ะ เข้าใจได้บ่ฮู้จัก เออ 8 คูณ 8 ก่อนน่ะ ห้องสี่เหลี่ยม ในกุฏิแค่ 2 คูณ 2 อะ อันนี้มัน 8 คูณ 8 มันขี้เต้า ครับ กราบไหว้สานะท่านเด้อ เออ อาก๋านเป๋นใด เป๋นหยัง เข็มหยังก็ มันตอบเดี๋ยวนี้ เข็มสาม เออ อั้นก่ะ สวัสดี ฟังของป้อโดมกั๋นเนี่ย ป้อตันน่ะ ของป้อโดมเปิ้นก็ต่อเนื่องไปเด้อ ถ่ายทอดต่อเนื่องไป เจริญปอน เจ้า เขาอวด เอ้า เหลือหมอนะ เออ อวดฮู้เหลือหมอ อวดซอก่อนปี้ ฮู้ก่อนหมอ ซอก่อนปี้ เขาเป๋นหมอเดา เป๋นโควิดแล้วก็หมอก็มาเต๋มวัดยับๆ แล้วก็ ตั้งนี้ไปก็อยู่ดีสบายแล้ว ก็เดี๋ยวหายไปแหมติ๊ด เขาก็ว่าต๋ายหะเมาะ ต๋ายละ อาจ๋ารย์บรรยง ต๋ายอ้องไปแล้ว ต๋ายจากความคิดไปเลย เออ ให้ต๋ายจากความคิดไปเสีย ว่าจะใดก็จ้างเต๊อะ เออ เอาเป๋นอย่างเขาว่าก็แล้ว ไปประชุมกรุงเทพฯ ก็ว่าไปละวิทยุวันนั้น โมทนาเน่อ อ้าว เจ้า สาธุ คนเฮามันจินตนาก๋ารไปเลยอะ แล้วแต่ อันนี้แล้วแต่ เจริญปอน จากตี้ไหน จากสันก๋ำแปงเจ้า ฮะ สันก๋ำแปง บ้านหยังแม่ แม่กองข้าวเจ้า อ๋อ แม่อวนก่ะ เจ้า แม่นางอวน ร้องก่องข้าว เจ้า สบายดีเนาะ เจ้า สบายดี เออ เห็นได้ฟังอย่างเจ้า โอ้โห แต่ว่าฟังไปถ่ายทอดวันค่ำเจ้า แต่ว่าวันซืนน่ะเนาะ วันซืน อาตมาไปอันดอยนางแก้วทุกครั้ง ก็ไปต๋อนไปนอนนี่ก็เอาตุ๊ลุงยองไปตวยนั่นน่ะ เจ้า เออ ตุ๊ลุงยองเปิ้นไป เปิ้นหุ่มเนาะ แต่เปิ้นมีก๋านก็บ่ได้เอาเปิ้นไป อย่า เจ้า กู้เตื้อไปนี่ไปกับตุ๊ลุงยองนะ เออ มาฮับอัน มันจากตี้สองตั๋วนึ่ง เออ แจ้งตี้ตุ๊ลุงหั้นเน่อ เดี๋ยวจะเขียนจื้อไว้เนาะแม่เนาะ อ๋อ ส่งตี้แม่จันน่ะ ส่งแม่จันเรียบร้อยก่ะ เจ้า มีเบอร์โทรแม่จันเรียบร้อยเนาะ เจ้า อ๋อ ก็ดีนะก่ะ แม่จัน ก็เดี๋ยวอัน เจ้า จะเริ่มอารัมภบทวันพูกก่อน แต่คืน แต่เจ๊านี่บ่ต๋า แต่เจ๊านี่สลบสลายลุกขวาย เมื่อวานนี้จะบ่อู้ เมื่อวานนี้จะบ่อู้เรื่องทำบุญเรื่องตาน เพราะว่าจะหื้อธรรมะญาติโยมนักๆ จะอู้เรื่องบุญก็คือเมื่อเจ๊าเหีย เมื่อคืนเหีย เอาละ เออ เมื่อวานนี้จะบ่ประกาศ เออ นักกะ นักกะ ทุกอย่างอะ เมื่อวานเมื่อ 3 โมงนี่นะ ยินดีเน่อ ขอเอามาตรฐานอย่างอี้ เพราะว่าเอาเมื่อเจ๊าอี้ก็ปอละ เอาประกาศจื้อหยังเมื่อแลงอย่างอี้จะเอาธรรมะหื้อญาติโยม เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหน แหมสองสาย จากสัน ทราย จากสันทรายเจ้า บ้านหัวฝาย หัวฝาย สันทราย เจ้า วันนั้น อ๋อ นั่น พระเจ้าไปอันดอยนางแก้ว แล้ว เออ ไปซาโคนเนาะ เออ ไปวันใดอะ ไปวันใด ไปวันตี้ 6 เจ้า โอ้ นั่นก็ไปมีใผอะ งานเปิ้นมีวันตี้ 9 งานเปิ้นมีวันตี้อัน 11 อาตมาไปวันตี้ 9 อะ เจ้า ไปมีใผ วันตี้ 6 เจ้า อัน ไปอัน วันนั้นปิ๊กมาก็เลยไปโอนสตางค์ อ๋อ ไปบ่ต๋ามวันเปิ้นนี่ ถ้าไปวันตี้ 9 ก็ปะอาตมาอยู่ก่ะ ไปวันตี้ 10 ก็ปะอยู่ เนาะ ไปโอนไปแล้วนะเจ้า อนุโมทนา เรียบร้อย เจ้า สาธุ เอานั้น ถ้าฟังวิทยุแล้วไปวางแผนก๋านเดินทางจะได้อะ ไปปะ เออ ไปบ่ใจ้วันไปปะ เออ อินดูเปิ้นจะปิดโทรศัพท์แล้วก็บุญมายุ่น ๆ นมัสการเจ้า สันขยอมกะ เจ้า เออ สวัสดีปี๋ใหม่นะเจ้า เออ สวัสดีตวย เจ้า โอ้ ฟังได้สาระดีขนาดเจ้า เดี๋ยวก็ฟังเรื่องนางมาริกา เจ้า กับอันฟังเรื่องราวของโจรป้นศีลนี่ โจรหมู่โจรป้นแล้วก็ เจ้า ฮับศีล เจ้า ชีวิตตึงวันนี้มีแต่อันน่ะ ต้อง นั่นกะ รักษาศีล นั่นน่ะ ภาวนา นั่นน่ะ เจ้า เออ ต้องบำเพ็ญ คืนนี้ก็อัน ว่าจะมาฟังต้านเมื่อเจ๊านี่อัน นั่งก๋ายเป๋นเลย 6 โมง 5 นาที โอ้ เนี่ย แต่คืนนี้ตี 3 ตี 4 ก็ตึงบ่ได้จัดหยัง เมื่อเจ๊าได้จัดก่อเจ้า บ่จัด เอาเทปธรรมะใส่ ต้านธนอาจก็เปิ้นไปสอบวิทยานิพนธ์ อ๋อ อาตมาก็พักผ่อนบ่ไหว ตึงตุ๊ลุงอะ สลบตึงกู้ โอ้ ก็เข้าใจ๋อยู่ เข้าใจ๋อยู่ แม่นแล้วเจ้า โมทนา เด้อ ต๋ามวันเจ้า สาธุ นมัสการเจ้า ตุ๊ลุงก็ว่าอันยาวเลยว่า หลับยาว สะดุ้งตื่นบ่เจ๊า ก็เลย แต่เจ๊านี่ก็เลยบ่ได้จัดสักกำ เจ้าว่าเมื่อยว่าหยังนะ ญาติโยม คือบ่กองสรงน้ำแล้ว มาแลงปุ๊บ 2 ทุ่ม ไหว้พระไหว้หยังแล้วก็หัวเถิงหมอนก้นบ้มเรียบร้อยเลย บอกหื้อตั๋วเองว่าปอแล้ว หลับ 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 มันก็หลับไปเลย จบไปเลย สะดุ้งตื่น เฮาก็ตั้งอัตโนมัติเข้าใส่ เอาเทปธรรมะ เอาหยังเข้าใส่ จ๋นเถิง 7 โมงจีบอะ แต่ว่าลุกเจ๊าก่อนนะ บ่ใจ้ว่าลุก 7 โมงนะ ลุกก็ประมาณตี 5 เกิ่ง ตื่นนะ ตี 5 เกิ่ง เฮาก็อาบน้ำอาบหยัง ไหว้พระไหว้หยัง มันก็ขวายไปขวายไปเนาะ กวาดขี้โคลน กวาดหยังเนาะ กวาดขี้โคลนนี่ต้องทุกวันอะ ก็เดี๋ยวออกรายการแล้วก็กวาดละ ออกก๋ำลัง เหื่อมันไหลหน้อย ออกก๋ำลังสักหน้อย กวาดขี้โคลน กวาดหยัง ก็เดี๋ยวก็สรงน้ำนะ ออกก๋ำลัง 5 โมงเถิง 6 โมง แมลงนี่ทุกวัน เมื่อเจ๊านี่ก็ออกรายการแล้วก็กวาดขี้โคลน กวาดขี้โคลนปิ๊กมาก็อาบน้ำ เนี่ย เป๋นอย่างอี้ทุกวัน กิจวัตรเนาะ เอาละ ญาติโยมท่านทั้งหลาย ช่วงที่สอง พอเวลาก็ 4 โมง 12 นาที ก็คงจะพอดีกับเวลาตี้เหลือนี้นะ จะนำเสนอเรื่องโจรฮับศีล บุญจากก๋านนึกเถิงศีล ต๋ายแล้วไปเกิดบนสวรรค์ อันนี้สั้นหน้อย บ่ยาวเต้าใด แต่ว่าเรื่องของนางมัลลิกานี่ยาว ตานขนมหื้อพระพุทธเจ้าได้เป๋นมเหสีของพระราชา เดิมนี่เป๋นลูกคนตุ๊กเนาะ นางมัลลิกา ม่วนฟังเรื่องนางมัลลิกา ได้ก๋ำลังใจ๋สำหรับคนตี้ท้อแท้ คนตี้กึ๊ดว่าตั๋วเองต่ำต้อยด้วยวาสนา ได้ฟังเรื่องราวของนางมัลลิกานี่ก็จะได้ก๋ำลังใจ๋นักขึ้นนะ เอาเรื่องโจรกลับใจ๋นี่ก่อน ในอดีตกาล สมัยพระพุทธเจ้ากัสสปะ มีโจร 500 คน ทำก๋านปล้นสะดม โจรกรรม จ๋นกว้างขวาง ก๋านปล้นของโจรกลุ่มนี้ก็มีรูปแบบต่างๆ บางกลุ่มก็ฆ่าเจ้าทรัพย์ต๋าย ปล้นต๋าย ฆ่าข่มขืน อะหยังสะปะ โจรลูกเนาะ ทีนี้ทางก๋านเปิ้นก็เลยประกาศร่วมมือกับประชาชน ไล่ต้อนโจรล้อมป่า หื้อหมู่โจรนั้นอยู่ในป่าตี๋กรอบ ป่าตี้หมู่โจรนั้นซ่องสุมอยู่หั้น หมู่โจรนี่ก็พยายามย้ายไปหลบซ่อนตั๋ว ย้ายตี้เป๋นตี้เป๋นตี้นี่ เมื่อทางก๋านกระชับพื้นที่ปิดล้อม ตี๋อ้อมตลบใก้เข้าใก้เข้า หมู่โจรก็ไปปบใส่ภิกษุรูปนึ่ง ตี้ก่ำลังนั่งอยู่ในกุฏิมุงด้วยใบไม้ภายในป่า หัวหน้าโจรหันว่า บ่านี้บ่ฮู้จะหนีไปไหน บ่ฮู้จะหลบซ่อนตั๋วตางใดแล้ว ก็เลยปาหมู่โจรไปหาภิกษุรูปนั้น แล้วก็มาไหว้ แล้วก็บอกว่า หมู่ข้าตังหลายนี่เป๋นโจร มีก๋านโจรกรรมเลี้ยงชีพ ขณะนี้ทางก๋านและจาวบ้านก่ำลังปิดล้อมรุกคืบเข้ามากำน้อยกำน้อย หมู่เฮาจะต้องถูกฆ่าต๋ายแน่ๆ ขอหื้อต้านพระคุณเจ้าเป๋นตี้เปิ้งของเฮากำเต๊อะ ว่าอี้ พระเถระก็ตอบว่า ตี้เปิ้งของต้านตังหลายบ่มีแหมแล้ว มีแต่ศีลเต้าอั้นเป๋นตี้เปิ้งได้ พวกต้านตังหลายจงปากั๋นมาสมาทานศีล หมู่โจ๋รตังหลายก็ฮับกรรมอันนี้ เพราะว่าฮับศีลเพราะกั๋วต๋ายนี่ ญาติโยมตังหลาย ฮับศีลเพราะกั๋วต๋าย มาอู้เถิงต๋อนนี้ ก็มาพิจารณาเถิงหมู่เฮาตังหลายเนี่ย เฮายังบ่ฮับ เฮายังบ่ฮักษาต๋อนตี้เฮาดี เฮาสบาย เฮาจะไปขอฟังธรรมต๋อนตี้เฮาบ่สบาย เนี่ย ต๋อนตี้เฮานอนเตียงแตบแซบ ขอฟังธรรม ขอฮับศีล อาราธนาศีลเป๋นอย่างใด พุทธังสรณัง ธัมมังสรณัง สังฆังสรณัง ว่าก็บ่ได้ นอนอยู่เตียงพับต๋ามับๆ บางทีก็ต๋าปอบ่มืนเนี่ย อันเนี้ยเหมือนกับโจ๋รนี่นี่ ฮับศีลเพราะกั๋วต๋ายนี่ แต่เฮาตังหลายเถิงเวลาต๋อนนั้น เฮาฮับศีลเพราะเฮาใค่รอด เฮาอยากมีชีวิตต่อไป ก็น่าเอามาพิจารณาเหมือนกั๋น ต๋อนอยู่ดีสบายบ่นึกเถิงศีลเถิงธรรม ต๋อนบ่สบายเถิงจะนึกเถิง ขอพระพุทธพระธรรมพระสงฆ์ฮักษา อย่า จะไปขอหยัง ถ้าเฮาทำเปิ้นตึงมาหื้อคนเดียว เถิงเวลานะ บ่ถ้าขอ ศีลก็เหมือนเดียวกั๋น ถ้าเฮาพิจารณาตั๋วเองทุกวันทุกวัน ค่ำนี้ ก่อนนอนเนี่ย ตลอดวันเนี่ย เฮาได้หื้ออภัยใผ เฮาอาฆาตพยาบาทใผ เฮาผิดศีลข้อใด พร่องข้อใดนี่ เฮาย่อมฮู้ตั๋วเอง ย่อมฮู้ตั๋วเอง สำรวจตั๋วเอง ถ้าเฮาพลาดไป วันพูกเฮาจะบ่ทำแล้ว เฮาจะบ่อาฆาตพยาบาทใผ เฮาจะบ่ติฉินนินทาใผ เฮาจะบ่กล่าวร้ายใผ เนี่ย หื้อคะแนนตั๋วเองทุกวัน ทุกวัน ทุกวันไป สำรวจตั๋วเองทุกวัน ทุกวัน นะ แล้วก็ชั่งน้ำหนักดู นี่ ญาติโยมต้านตังหลาย โจ๋รนี่ก็เหมือนเดียวกั๋น เนี่ย พระเถระก็หื้อฮับศีลเนี่ย พระเถระก็หื้อดำรงอยู่ในศีลเน่อ เถิงแม้ชีวิตของพวกท่านจะดับสิ้นไป ก็อย่าหื้อจิตคิดเบียดเบียนใผ พระเถระว่าอย่างนี้ ในตี้สุด เจ้าหน้าตี้ฝ่ายบ้านเมืองจาวบ้านก็สามารถจับกุมโจ๋รตังหลาย แล้วก็จัดก๋านฆ่าโจ๋รหมดต๋ายเลย ขณะตี้โจ๋รก่ำลังโดนฆ่า โจ๋รเหล่านั้นก็นึกศีลของตั๋วเอง ควบคุมจิต บ่หื้อได้เกียดได้แค้น บ่หื้ออาฆาตพยาบาท ยอมฮับโชคชะตาตั๋วเอง นะ หมู่โจ๋รต๋ายโดยตี้ศีลบ่ขาด ต๋ายไปไปเกิดบนสวรรค์ปู้นโล ศรัทธาญาติโยม หัวหน้าโจ๋รนี่ยังได้เป๋นเตวบุตรอยู่นะ นี่ ด้วยกุณแห่งศีล แล้วถามว่า บาปกรรมตี้ตั๋วเองเป๋นโจ๋รนั้นจะได้ผลก็ได้อยู่ นี่ยังจ๋ำได้อะ เตวดาก็มีโอกาสตกสวรรค์เหมือนกั๋นแหละ วันใดวันนึ่งถ้าบุญนั้นหมดไป อ่อนก๋ำลังลงไป ย่อมได้ฮับผลแน่นอน อู้ง่ายอย่างเฮาต้านตังหลายเนี่ย ต๋อนเฮาสุขภาพแข็งแรงนี่ มันเหมือนบ่มีเมื่อย บ่มีไข้อะหยังอะเนาะ ไปตี้ไหนก็สบาย จะลุกจะย่าง มันสบายไปเหียกู้อย่าง ต๋อนตี้เฮาหนุ่มแข็งแรงนี่ เมื่อเฮาอ่อนก๋ำลังลง ป้า ญาติโยม จะกิ๋นข้าวบ่ได้ยังหนาใจ๋ เอาหยังมากิ๋นดี กิ๋นหยังก็บ่ลำ เตียวก็บ่ใค่คล่องแล้ว ไปไหนก็บ่เหมือนเก่า เหมือนเดียวกั๋นน่ะ ถ้าบุญอ่อนก๋ำลังลงนะ อย่างอื่นมันแนอยู่หั้น มันแนแทรกแซงเข้ามา บาปกรรมมันเถิงจะหื้อผล ต๋อนตี้เฮาแข็งแรงนี่ โรคภัยก้า พยาธิก้า เชื้อโรคก้า มันภูมิต้านทานเฮาแข็งแรงอยู่ลูก มันก็บ่เป๋นหยัง แต่ถ้าวันใดถ้าร่างก๋ายเฮาบ่มีภูมิต้านทานแล้ว หรือว่าอ่อนแอไปแล้วก็ กำนั้นก็ระวังหื้อดี ฉะนั้นศีลนี่เป๋นก๋ำลังนะ ศีลนี่เป๋นก๋ำลัง ทำหื้อเฮาแข็งแรงนี่เนาะ บุญนะ เป๋นก๋ำลังบุญนะเนาะ ญาติโยมต้านตังหลาย ก็ขอหื้อก๋ำลังบุญนี่มันเกื้อหนุนเฮาไปจ๋นเถิงวินาทีตี้เฮาหลับต๋าจากโลกนี้ วินาทีสุดท้ายตี้จิตดวงนั้นจะจากไป ตี้สุดมาก็จะต้องทิ้งคราบเน่า ทิ้งร่างอันเปื่อยเน่านี้ไว้ ตี้มันเต๋มไปด้วยของสกปรกโสโครกนี้ อยู่กับมันได้บ่เมินนะ ศรัทธาญาติโยมตังหลาย มันมีเสื่อมไปตลอดทุกวันทุกวัน แต่ก็ขอหื้อเฮาฮักษาก๋ำลังใจ๋หื้อเข้มแข็ง เถิงต๋อนนั้นแล้วก็คงจะมีเพียงแค่บุญกิ๋น บุญตาน บุญศีล ธรรมกรรมฐาน ภาวนาเท่านั้น ตี้จะเป๋นตี้เปิ้งของเฮา เอาตั๋วเนี้ยมาเป๋นตี้เปิ้ง ใจ๋เฮาก็จดจ่อนิ่มอยู่หั้น ตั้งมั่นอยู่หั้น เอ้า เรื่องต่อมา เรื่องนางมัลลิกา ตานข้าวหนม ถวายขนมพระพุทธเจ้า ได้เป๋นมเหสีพระราชา ม่วนอยู่ นางมัลลิกานี่ ก็คงจะได้จั๊บปอดีเวลาตี้เหลืออยู่ นางมัลลิกานี่ เปิ้นเป๋นลูกสาวของคนฮับเหมาจัดดอกไม้ คนฮับเหมาจัดดอกไม้ จื้อว่านายมาลาการ ฐานะตางบ้านก็ยากจ๋น อาศัยอยู่ตี้กรุงสาวัตถี แคว้นโกศล นางมัลลิกาตั๋วเธอนี่ก็เป๋นคนตี้มีหน้าต๋าดีสวยงามคนนึ่ง อายุได้ 16 ปี๋ ก็มีรูปโฉมตี้งดงาม เป๋นตี้หมายปองของจายหนุ่มหลายๆ คน วันนึ่ง ปกติป้อนี่จะต้องไปส่งดอกเข้าในเมืองโล แล้ววันนั้นเป๋นใดฮู้ ป้อติดธุระกา เมื่อยบ่สบายกา ก็มอบหมายหื้อลูกสาวเอาดอกไม้ไปส่งตี้กาด แล้วก็ซื้อขนมมาสามก้อน เป๋นขนมสด ขนมอะหยังบ่ฮู้เนาะ ก็เอาใส่ในกระเซ้าดอกไม้ แล้วก็เตียวออกกาด ตั้งใจ๋ว่าจะแวะกิ๋นขนมเนี่ยตี้ซื้อมาเนี่ย ก็ไปนั่งกิ๋นตี้สวนดอกไม้นอกพระนคร ระหว่างเดินไปใก้จะเถิงสวน ตั๋วเธอนางมัลลิกาได้ปบพระพุทธเจ้าพร้อมกับพระสงฆ์ พุทธองค์ก็ก่ำลังเสด็จบิณฑบาตผ่านมาพอดี นางมัลลิกาเกิดความเลื่อมใส ก็เลยเอาขนมสามก้อนเนี่ยออกจากตะกร้า ถือไว้แล้ว จบใส่หัว ยอใส่จบตี้หัว อธิษฐาน แล้วก็เดินเข้าไปถวายพระพุทธเจ้า พระพุทธเจ้าก็ฮับเอาขนมของนางมัลลิกา ด้วยบาตรตี้ต๊าวจตุมหาราชนี่เปิ้นเอาถวาย นางมัลลิกานี่ก็ก้มลงกราบพระพุทธเจ้า แล้วก็ลุกยืน ประนมมือไหว้ส่งพุทธเจ้าสักครู่นึ่ง พระองค์ก็เดินไป นางมัลลิกาก็นั่งประนมมือ ด้วยใจ๋ตี้เต๋มเปี่ยมโสมนัสนึกเถิงคุณพุทธเจ้า เสร็จแล้วก็เดินเข้าไปตี้สวนดอกไม้ ฝ่ายพระพุทธองค์เองก็ทรงแสดงอาก๋ารประทับนั่งในสถานตี้แห่งนึ่ง พระอานนท์ พระอานนท์ฮู้แล้วก็ว่าพระองค์จะได้นั่งตรงนี้ พระอานนท์ก็เฮ่งไปปูผ้ารองหื้อพระองค์ได้นั่ง พระอานนท์ปูผ้ารองถวาย ผ้ารองนั่งนี่นะ ส่วนภิกษุต๋นอื่นๆ ก็เดินต่อไปนี่นะ พระองค์ก็ประทับนั่งเสวยขนม ตี้นางมัลลิกาได้เอาใส่บาตร พระองค์ก็แย้มพระโอษฐ์ นะ ศรัทธาญาติโยมตังหลาย คือแย้มพระโอษฐ์ก็คือยิ้มน้อยๆ ยิ้มน้อยๆ บ่ใจ้ใค่หัวคะ คะ คะ อย่างเฮานะ คานแย้มพระโอษฐ์ก็คือ ยิ้มมุมปากน้อยๆ นิดหน่อย บ่ใจ้วาก วาก วาก เฮ้อ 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 อันนั้นหมดสภาพ ลองผ่อไปผ่อพระเจ้าเก้าตื้อหั้นเต๊อะ ศรัทธาญาติโยม อันนั้นน่ะ นะ พระเจ้าเก้าตื้อวัดสวนดอก ไปนั่งผ่อเน่อ ญาติโยมตี้อยู่ในเวียง หรือว่าพุทธสีหิงค์ตี้วัดพระสิงห์ก็ได้ นี่ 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 หรือว่าพระประธานตี้วัดเจียงยืนนี่ นะ ญาติโยมมีโอกาสไปตังเวียงตังหยัง เอาพระเจ้าเก้าตื้อเนี่ยนะ อันนั้นแย้มพระโอษฐ์ แย้มพระโอษฐ์จะนั้นน่ะ ยิ้มน้อยๆ นี่นะ เสร็จแล้วพระอานนท์ก็หันอาก๋านตี้พระองค์แย้มพระโอษฐ์ พระอานนท์ก็กราบทูลว่า ก๋านถวายขนมครั้งนี้ มีผลแก่นางมัลลิกาจะใดกา พระพุทธเจ้าข้า พระองค์ก็ตรัสว่า อานนท์ เด็กสาวคนนั้น นางมัลลิกาเนี่ย ได้ถวายขนมแด่ตถาคตเป๋นคนแรกของวันนี้ วันนี้เธอจะได้เป๋นมเหสีของพระเจ้าปเสนทิโกศลก่อนเน่อ อานนท์เน่อ ว่าจะนั้น จากนั้นพระองค์ก็ฉันจ๋นเรียบร้อยแล้วก็เสด็จดำเนินต่อไป ขณะตี้นางมัลลิกาตี้ได้ถวายขนมสามก้อน ก็นั่งอยู่ตี้สวนดอกไม้อยู่นั้นน่ะ ต๋ามประสาเด็กสาว อายุ 16-17 พระเจ้าปเสนทิโกศลแห่งแคว้นโกศล พระองค์ก็ดำเนินก๋านออกทัพ เปิ้นไปออกศึกมาลง นะ ศรัทธาญาติโยม ไปตี้ปู๊นแคว้นกาสี แล้วก็พระองค์ก็ทรงฮบจ๋นกองทัพแตกพ่าย ฝ่ายพระเจ้าปเสนทิโกศลก๊าน กองทัพของพระองค์แตกพ่าย พระเจ้าปเสนทิโกศลทรงม้าหนีกลับมากรุงสาวัตถี มาเถิงตี้สวนดอกไม้ พระองค์ก็ดำริว่าจะแวะพักหายอิดหายเหนื่อยตี้สวนดอกไม้นี่ เปื้อจะรอก๋ำลังพลติดต๋ามมา ก็จะขอพักตี้นี่ก่อน แล้วก็หื้อบรรดาแม่ทัพนายกอง บรรดาทหารมาเถิงก็จะเข้าพระนครพร้อมกั๋น พระเจ้าปเสนทิโกศลก็หยุดม้า แล้วก็ทอดพระเนตรสถานตี้ต่างๆ แล้วพระองค์ก็ทรงได้ยินเสียงฮ้องเพลงของนางมัลลิกา ได้ยินเสียงนางมัลลิกาฮ้องเพลง นางมัลลิกาก็ชื่นชมดอกไม้ในสวนดอกไม้นั้น พระองค์ก็ดำเนินเสด็จดำเนินไปต๋ามเสียง ไปหันใส่นางมัลลิกา ก็มีจิตตี้จะหลงรักปฏิพัทธ์ นะ ก็เลยบังคับหื้อม้านี่ไปต๋ามต้นเสียง นางมัลลิกา นะ หันแล้วก็บ่ได้เดินหนี ตั๋วเธอก็ยืนอยู่ตี้หั้น บ่เต้าแต่นั้นก็จ้วยกำเจื้อก บังคับม้า นางมัลลิกาฮู้นี่ อันนี้คือพญาเจ้าเมืองนี่ นะ ก็เลยลุกรับเสด็จ พญาเจ้าเมืองก็ถามว่า เธอมีสามีหรือยัง นางมัลลิกาก็ตอบว่า ยังบ่มีพระเจ้าข้า พระเจ้าปเสนทิโกศลทรงทราบว่าเธอยังบ่มีสามี ก็เลยเสด็จลงจากหลังม้า โดยสภาพอิดโรย เพราะว่าก๋านสงครามมาลง แตกพ่าย กองทัพแตกพ่าย มีแผลเล็กน้อย ม้าก็มีแผล ตั๋วพระองค์ก็มีแผล บาดแผลต่างๆ แล้วพระองค์ก็ทรงบรรทมหนุนตักของนางมัลลิกา เมื่อพระองค์ตื่นบรรทมแล้ว ทรงหื้อนางมัลลิกานั่งบนม้าตวยกั๋น จากนั้นก็มีหมู่ทหาร หมู่แม่ทัพนายกองติดต๋ามเสด็จเข้ามา หมู่ทหารก็มาสมทบ แล้วก็เข้าสู่พระนคร พระเจ้าปเสนทิโกศลก็ทรงนำนางมัลลิกาไปส่งเถิงบ้านป้อแม่ของนางมัลลิกาโดยพระองค์เอง แล้วก็ทำก๋านสู่ขอ นัดหมายวันตี้จะมาฮับนางมัลลิกา จากนั้นพระองค์ก็เสด็จกลับสู่พระราชวัง ในเวลาเมื่อแลง เจ้าหน้าตี้ราชสำนักก็เอาพระราชยานเครื่องสักการะตังหลายมาฮับตั๋วนางมัลลิกา จากบ้านป้อแม่ไปสู่พระราชวัง พระเจ้าปเสนทิโกศลก็อภิเษกแต่งตั้งหื้อนางมัลลิกาดำรงต๋ำแหน่งเป๋นอัครมเหสี นับตั้งแต่วันนั้นนางมัลลิกาก็ได้เป๋นมหาเทวี ได้รับก๋านโปรดปรานจากพระเจ้าปเสนทิโกศล เพราะว่านางมัลลิกาเนี่ยมีกัลยาณธรรม คือธรรมตี้เป๋นความงามของกุลสตรีเนี่ย มีอยู่ห้าอย่าง กุณของแม่ญิงเนี่ย ญาติโยมตังหลาย ก็เอาแนวปฏิบัติของนางมัลลิกานี้ คือคุณสมบัติของสตรี เมื่อเข้าไปสู่ตระกูลของสามี มีอยู่ห้าอย่าง นึ่ง หื้อตื่นก่อนนอนเมื่อลูน แล้วก็ปรนนิบัติสามี ป้อแม่สามีหื้อดี สอง เคารพสักการะปู๋จา ผู้ตี้สามีเคารพปู๋จาตวย อย่างป้อแม่ก็ดี สมณะจีพราหมณ์ สาม บ่เกียจคร้านก๋านทำงานในบ้านในจอง กิจก๋านงานในบ้านอย่าหื้อบกพร่อง สี่ ฮู้จักจัดก๋านดูแลภายในบ้าน ดูแลข้าทาสกรรมกร ฮู้ความเจ็บป่วยเมื่อยไข้ของคนตังหลาย เอาใจ๋ใส่ดูแล ข้อตี้ห้า ดูแลฮักษาทรัพย์ตี้สามีหามาได้หื้ออยู่คงตี้ แล้วก็ตี้สำคัญ จะต้องเป๋นผู้ตี้บ่มัวเมาในอบายมุข นี่ ฮ้องว่า คุณธรรมความงามของกุลสตรีห้าอย่าง ตื่นก่อนนอนเมื่อลูน อันนี้ก็เป๋นคุณสมบัติ ใผไปอยู่บ้านสามี ไปลุกขวายเหียก็จบข่าว ปอจะดีไปทำงาน ข้าวยังบ่ได้หุง ข้าวยังบ่ได้นึ่งเตื้อ ญาติโยมตังหลาย ถ้วยก็บ่ล้าง แจ้อยู่หั้นอ่ำป่ำ 2 วัน 3 วัน ผ้าก็บ่ซัก อย่างอี้นี่ลำบาก ศรัทธาญาติโยม ควรจะตื่นก่อนนอนทีหลัง ปรนนิบัติ บ่ใจ้เฉพาะตั๋วสามี คือป้อแม่ตวย ป้อผัวแม่ผัวตวย เคารพนับถือ บ่เกียจคร้านก๋านงานบ้านต่างๆ กวาดบ้านกวาดหยัง ทำความสะอาดอี้นะ อันนี้มันเป๋นคุณสมบัติ มันเป๋นข้อปฏิบัติตี้ควรจะทำอยู่แล้วเนาะ ต่อมานางมัลลิกาเปิ้นก็ได้เป๋นอุบาสิกา อุปัฏฐากพุทธเจ้า คุณงามความดีของนางมัลลิกา ก็เลยฮู้กั๋นทั่วพระนคร องค์ประกอบของก๋านได้เป๋นมเหสีของนางมัลลิกานี่มีอยู่สามองค์ประกอบตวยกั๋น นึ่ง เป๋นบุพเพสันนิวาส กับพระเจ้าปเสนทิโกศลในปางก่อน สอง ได้เกื้อกูลกั๋นมา ซึ่งนางมัลลิกานี่เกื้อกูลพญาเจ้าเมือง ต๋อนตี้ก๊านสงครามหลบหนีมา สาม ได้ถวายก๋านตาน ขนม ขนมตึงสามก้อนนี่ ถวายพุทธเจ้าอย่างนี้ ญาติโยมต้านตังหลายเนาะ นี่ ผ่อเวลาแล้ว โอ้ ปอดี ปอดี 3 โมงกับ 37 นาที จะเล่าแถมเรื่องนึ่ง ก็เรื่องนี้ยาว ต้องเล่าต้นชั่วโมง เรื่องของอนาถปิณฑิกะเศรษฐี ตั๋วของนายอนาถปิณฑิกะเศรษฐีนี่ โอ้ มีเรื่องเล่ายาว ผลแห่งความมั่นคงในก๋านตาน เตวดาก็ยังต้องสนับสนุน เรื่องราวของนายอนาถปิณฑิกะเศรษฐีนี่ ก็ก้อยนำมาเล่านำมาเสนอ หื้อกับศรัทธาญาติโยมตังหลายในวันลูนเนาะ ญาติโยมเนาะ สำหรับวันนี้ก็ธรรมะก็เอาไว้เต้าอี้ก่อน ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ฮังแถมอยู่ตวยกั๋นแถมเกือบ 20 นาทีเนาะ ญาติโยมจะโทรเข้ามาแจ้งผลก๋านฮับฟัง จะสนทนา ถามปัญหา ก็ว่าอู้จ๋าอย่างใด ก็ขอเจริญปอน สนทนาถามปัญหา ตี้หมายเลขโทรศัพท์ 0998366322 อ้าว ใผจะอู้จะจ๋าก็ขอเจริญปอน เข้ามาตี้หมายเลขนี้ วันนี้ก็ปั๋นเวลาหื้อเมินหน้อย โทรเข้ามาร่วมแลกเปลี่ยนอู้จ๋า งานตี้ม่อนพระศรีสองเมืองนี่ก็แล้วไปจบไป วันตี้ 9 อาตมาก็ได้ไปร่วมตี้วัดฝายหิน ไปตานผ้าป่า 2-3 โมง แล้วตี้ฝายหินนะก็ไปนอนตี้ดอยนางแก้ว วันตี้ 9 เมื่อแลง วันตี้ 10 ก็อยู่ตี้หั้นวันค่ำ วันตี้ 11 ตะวา ก็อยู่ตี้หั้นวันค่ำ แล้วปอแลง ปิ๊กมาเถิงวัดก็ 4-5 โมง วันนี้บ่ได้ไปตี้ไหน ฮับสายก่อนเนาะ เจริญปอน เจ้า ไหว้สาเจ้า ออกจากเมืองฝางเจ้า เมืองฝาง อัน วันนั้นไปแอ่วเตียนพระธาตุศรีสองเมือง โอ้ อี่แม่ขึ้นเตียนหั้นนะ ยังสามเตื้อก่อน ไปวันใด พอครูไลฟ์สดนี่นะ ตึงบ่อิด ไปวันใดแม่ อ๋อ อี่แม่เขาไปอันเจียงของ แล้วก็อัน มาแว่อะเจ้า ไปแว่ วันใดอะ มาแว่ วันตี้ แล้วก็อัน ป้อหนานเปิ้นปลูกอันต้นไม้ไว้ แล้วเปิ้นเป๋นห่วง เปิ้นก็เลยขึ้นไปฮดน้ำ ไปวันใด ไปวันตี้ 25 ละ อ๋อ 25 ธันวา เจ้า อ๋อ 25 ธันวา เปิ้นบ่มีงานหยัง ปอดีไปเจียงฮายแล้วไปแว่ฮดน้ำต้นไม้ เจ้า โมทนา โอ้ เจ้า เจ้า สาธุ ขออันตู้ขึ้นตึงบ่อิดบ่อ่อน เจ้า โมทนาเน้อ 0998366322 เจริญปอน กราบไหว้สาเจ้า โทรจาก เจ้า จากตี้ไหนตังใด ดอยน้อย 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 เจ้า ฟังตี้อันห้วยตองสักนี่ก้า เจ้า ชัดเจนดี ชัดดีเนาะ เมื่อคืนก็ชัดเจนเจ้า ดีแล้วก้าเนาะ เจ้า เป็น อนุโมทนาบุญโตย สาธุ ดอยน้อย เมื่อบึดก็อยู่ตวยกั๋น บึดนี่จะจัดอยู่ 2 ทุ่ม 2 ทุ่มเถิง 4 ทุ่ม วันปุ๊ด ปุ๊ดหน้านี่จะเป๋นต้านเจ้าคุณสุวรรณเมธีนะ ปุ๊ดหน้านี่ เอ้า ใผจะอู้จะจ๋าก็ขอเจริญปอนเข้ามาแถม หมายเลข 0998366322 มีก็เข้ามาจะอู้จะจ๋า ฮังแหม 20 นาที เรื่องเก้าอี้นี่จะอู้ก้าเมื่อเจ๊ากับเมื่อค่ำเน่อ นะ เมื่อเจ๊า วันพูกวันพฤหัสนี่ก็จะอู้ตี 5 ก่อน เพราะว่าออกตึงเวียงป่าเป้า ออกตึงฝายหิน ออกตึงเมืองฝาง เจริญปอน บ้านหลังมอผาแดงมหาวิหาร อ๋อ โอ้ ใก้วัดพระ ใก้วัดฝายหินนี่แหละ เออ ใก้สถานี อ๋อ ใก้สถานี ดีเนาะ วัดฝายหินนี่นะ วัดฝายหิน ฟังทุกวันเนาะ โอ้ ฟังทุกวัน เออ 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 ก๋ำลังใจ๋อยู่ อายุเต้าใด ป้อออก ป้ออายุ 80 โอ้ 80 ป๋ายแล้ว โอ้ ดี 88 ฟังตลอด เออ วันพูกนี่จะมาแถมวันพูกนะ วันพูกบ่าย 3 วันฮือบ่าย 3 อย่าเนาะ ครับ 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 เมื่อเจ๊าก็ฟังกั๋น ยินดี ฟังตลอดฮะ ยินดีเน่อ ขอบคุณ อนุโมทนา ครับ อ๋อ อันนี้เปิ้นอยู่ใก้สถานี ใก้ระหว่างวัดป่าแดงกับวัดฝายหิน เก๊าหนทีตี้ดินเปิ้นก็เป๋นอันเดียวกั๋นนะ วัดป่าแดงฝายหิน ตี้ดินใก้กั๋นติดกั๋น ฝายหิน มช. ป่าแดงก็ใก้ มช. เนื้อตี้อันเดียวกั๋น โอ้ เปิ้นฟังกั๋นอี้ก็ม่วนใจ๋อะ ทุกเพศทุกวัย ตึงป้อจาย ตึงแม่ญิงเนาะ เจริญปอน โอ้ วิดวิดวอดวอด อ้าว เอาไปกดซ้ำก่ะ ติดแล้ว ติดแล้ว 462 นั่น ทำไมไม่ฟัง เปิ้นบ่ฟังกั๋น เมากดโทรศัพท์ ฮับปุ๊บก็อู้ปั๊บเลย จะไปกดซ้ำ กดซ้ำติ๊กๆ มันก็เป๋นพักสายไปเหีย เฮาจะไปฟังวิทยุก่ะ ฟังโทรศัพท์เพก่ะ เจริญปอน ติดแล้วเบอร์เดิมอะ เจริญปอน ฟังโทรศัพท์นี่เน่อ อู้ดังแถมหน้อย ฮะ เบอร์เก่านั่นนะ หื้อโอกาสแล้ว เจริญปอน เออ อู้ดังแหมหน้อย วิลาเหย แม่วิลากะ แม่วิลา บ้านดงหาดนาค วิลาอู้ดังๆ แล้วก็ปิดวิทยุเหีย เออ ฮู้แล้วนะ วิลา วงศายะ บ้านดงหาดนาค ฮู้แล้วนะ วิลาก่อ เออ เออ ได้ความ วิลาของกดโทรศัพท์ติ๊กๆ อะ อู้กับเฮาไปแก่ไปอู้กับวิทยุกะ เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อ อันนี้อยู่ตี้ไหน ฮะ อำเภอฝาง บ้านนันทารามเจ้า นันทาราม ฝาง อย่าไปนะเนี่ย เออ อยู่อัน อยู่หอฉันเพ่ โมทนาบุญโตย สาธุ สาธุ โมทนา นันทาราม เมืองฝาง 0998366322 เอาแถม 15 นาที อีก 15 นาที ใผจะอู้จะจ๋า แจ้งผลก๋านฮับฟังสนทนา ก็ขอเจริญปอน โทรเข้ามาอู้จ๋ากั๋นได้ เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่จัน ตอนนี้มันจะเป้าเจ้า โอ้ แม่จัน ฟัง เจ้า คลื่นหยังแม่จัน ฟัง 104 ตังเน็ตเจ้า ฮะ อ๋อ 104 เจ้า ฟัง 104 ฟังตลอดอะ ตังอินเทอร์เน็ตอี้ เจ้า อ๋อ ดีอะ ฟัง จะ ถ้าได้ว่างก็จะฟังตลอดอะ เออ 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 ดี เจ้า กราบไหว้สาเจ้า ไหว้สาเจ้า ติดต๋ามตลอดเนาะ เจ้า เจ้า ผิดบ่ได้โทรอะกะ เจ้า เออ ครู เจ้า จ้า เออ คืนเมื่อแลงก็ฟัง เณรลาบจะแตนตุ๊ลุงยอง อย่าเบื่อ เออ เมื่อแลงนี่ก่อนก่ะ 6 โมงก่อนก่ะ 6 โมงป๋ายก่อน เจ้า ตุ๊ลุงยอง ฟังเณรลาบบอกว่า มันฮู้จะได้แตนตุ๊ลุงยอง เปิ้นไปงานเขาดำ ตุ๊ลุงยอง เจ้า เจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้าต้านเจ้า อนุโมทนา เจริญปอน กราบไหว้สาเจ้า วันนั้นแม่พรเขาไปกา ตี้ป่าเหมือดอะ แม่พรไหน อ๋อ แม่พร ก็เปิ้นไปเอาอาหารเพลไปเลี้ยงกะหา อ๋อ ไปสองสามสี่คน มอกม่วน เอาไส้อั่วไปอี้อะ ฮะ เอาไส้อั่วไปอี้อะ เออ เปิ้นไปเลี้ยงเพลตวยก็ดีนะกะ เออ ม่วนนะกะ แม่บ่ได้ปะ แม่พรก็ปะ อ๋อ ได้ไปด้วยกั๋น ตั้งไปเมื่ออั้นน่ะ เออ วันนี้บ่ได้ปะ เตื้อหน้า เตื้อหน้าเน่อ เจ้า 14 กุมภา ตะกี้แม่จ๋ำป้อมได้เสียง ฮะ กว้างแม่นก็บ่แม่น เดี๋ยวเนี่ย ว่ากลัว เสียง เสียงกว้างอย่างใด เสียงมันกว้าง มันบ่เหมือนในห้องเนาะ อันนี้ห้องกว้างเหรอ ห้องอัน เจ้า 8 คูณ 8 ก่อนเหรอ เจ้า ในกุฏินี่มัน ชัดเจนเนอะ ฮะ เออ ใส่ ใส่ ชัดเจนเนอะ ใส่ปิ๊งเลย เออ ก็ดีนะกะ ให้คน เออ คนฟังกั๋นนักนะบัดเดี๋ยวนี้ ดีนะกะ ดีนะกะ เจ้า เปิ้นฟังกั๋น เปิ้นม่วนกั๋นเนาะ แม่ แม่ใค่หัวเตวดายังไม่อิจฉาอยู่จ้ะ เออ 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 มันน่าประสาทกับคนเนาะ โอ้ มนุษย์กิเลสหนา ขนาดเตวดายังมี แม่น เออ ไหว้สาเจ้า สวัสดี อันนี้ตี้ไหนก่อ บ้านหยังก่อ แม่ติดสถาปลานตุ๊กปี้ อ๋อ ปลานท่านอาจารย์ปลัด พระครูมหา เออ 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 พระครูมหานั่นแหละ เออ เออ แม่ติดสถานั่นแหละ เออ โชคดีเน่อ เจ้า อาจารย์บุญธรรม เจ้า เปิ้นไปแอ่วแล้วเหรอ อาจารย์บุญธรรมอะ ท่านมหาบุญธรรมอะ เจริญปอน โอ้ แม่หลานนะ อยู่ลี้เฮ้ยนะ โอ้ อยู่เมืองลี้ปู๊นก่อน อยู่เมืองลี้แล้วก็มาแอ่วลูกสาวเจียงใหม่นี่ เออ อั้นกะ อ้อ มาทาง นึกว่าอั้น นึกว่าอู้อยู่ลี้ ลูกสาวซื้อมาหื้อตะเข้า นี่ตะเข้าก็ได้หวังเน้นรอบก็เอาละ ก็อยู่เวียงก็ฟังฝายหินหั้นกะ แม่ เจ้า เอ๊ะ อยู่ในเวียงก็เปิดฟังฝายหินหั้นกะ จับแล้วบ่ ได้ไหลจับแล้วบ่ เอ๊ะ ว่าอีแม่บ่ฮู้นะ อีแม่มาอยู่มาแอ่วหาลูกสาวก็ได้ มาขึ้นบ้านใหม่ทำบุญนี่บ่ได้ แล้วจะอยู่กี่วัน วันเสาร์เนี่ยก็จะปิ๊กไปทำบุญบ้านที่เจ้า ก็บ่เอาวิทยุมาตวยลูก ก็ลืมไป เอาก็ ไปใจ๊ลูกสาวเอาไปซื้อตะวาแมลงนี่เจ้า ไปซื้อ ลงทุนไปซื้อใหม่เลยกะ เจ้า ลงทุนซื้อใหม่เลย ตี้บ้านก็สองอย่างก็เจ้า เออ ได้ยินแล้วเนาะ อันนี้เนาะ พระอาจารย์เด้อ เออ ลูกเปิ้นก็ตวยใจ๋เนาะ เออ เจ้า สาธุ อยู่ลี้ปู๊นวะ แล้วก็มาแอ่วหาลูกในเวียง ก็มันจะง่อมไปหลายวันก้า ถ้ามีวิทยุนี่ ฮะ อยู่ลี้เปิ้นก็ฟังสถานีลี้ ถ้ามาเวียง เออ ลืม เออ ลูกไปซื้อมา นอนบ่าเดี่ยวเขาเป๋นสื่อใหม่ เขามีเฟซมีไลน์ เขามี คนเฒ่าเปิ้นก็อยู่วิทยุธนินทร์น่ะ เจริญปอน จากตี้ไหน ฟังธรรมมาริกานี่มีข้อคิดดีเจ้า ได้ข้อคิดดี เจ้า อ๋อ ดีแล้วกะ อยู่ตี้ไหนนี่ ฮะ อยู่ตี้ไหน อยู่อำเภอแม่แจ่มบ้านต่อเรือเจ้า ต่อเรือ โอ้ ปี้น้องแม่แจ่ม เจ้า ฟังชัดดี เสมอนะ บ่ได้โทรหาอาจ๋ารย์เจ้า ไปเป๋นหยัง แม่แจ่มปู๊นนี่อัน บดๆ มืดๆ ก่ำเดี๋ยวนี้ เจ้า เจ้า อ๋อ ดอยหล่อนี่ก็บดๆ มืดๆ อ๋อ เนี่ย ก่อนเดือนเป็งเนี่ยตกแน่ เจ้า มันหลายปี๋แล้วนะ สี่เป็งนี่ฝนตกนะ หลายปี๋แล้วนะ หลายปี๋แล้ว เออ ยินดีเน่อ ปี้น้องแม่แจ่ม ต่อเรือแม่แจ่ม 0998366322 แหม 10 นาที แหม 10 นาที โอ้ หมู่สันป่าตอง หมู่แม่วาง หมู่ฟัง 89.5 มีไหนอะ ของป้อดมเนี่ย ได้ยินก่อของศรีปันเงินเนี่ย บ่โทรมาแล้วก็เดี๋ยวสถานีเปิ้นจะว่า โอ้ ลับลิงก์ไปแล้วก็คนฟังบ่มี แล้วจะบ่ได้ยินนะ จะบ่ได้ยินเหียตึงหลวงนะ บ่ได้ยินก็ว่าบ่ได้ยิน ก็บ่นหา จ่มหา เมื่อได้ยินแล้วก็บ่ได้โทรมาบอกว่าฟังอยู่ พ่องก็ โอ้ โทรมามันจนเปิ้น เฮาหื้อคนอื่นคนไก๋โทร เฮาอยู่ใก้อยู่ฮิมนี่เฮาบ่โทร เออ มันก็เอี้ย เฮากึ๊ดก็เอี้ย ก็เลยบ่ได้โทร เสียดายแต๊ อี่หำบ่ได้โทร เจริญปอน เจ้า ท่านพระครู โทรจาก แปงเจ้า ที่แม่แก้วลูนเจ้า อยู่สันกำแปง สันกำแปง จื้อ เจ้า แม่แก้วลูน เจ้า ฟังสถานี ฟังแล้วก็บ่ได้ยินท่านพระครูเมื่อเจ๊าอะ ก็เจ๊าบ่ได้ลุกหยัง แต่เจ๊าบ่ลุกเหรอ บ่ได้ลุกมาจัดสักกำ ได้ยินก็เทป เออ นั่นก่ะ เทปเจ้าไทย เออ ก็ฟังไป นอนฟังไป เจ้า แต่เจ๊าบ่ลุก เจ้า ยอมฮับโดยดี วันเจ๊าบ่ลุกมาสักกำ โมทนา เปิ้นฟังก็เปิ้นก็จะใค่ฟังตึงวันตึงวัน เปิ้นก็จะได้ยินตึงวันตึงวันเนี่ย 0998366322 เจริญปอน กราบไหว้สาเจ้า ท่านพระครู โทรจากตังใด ถ้ำตับเตาเจ้า ถ้ำตับเตา ไชยปราการก่ะ เจ้า ไชยปราการ ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า เมินแล้วบ่ได้โทรหาท่านพระครู เออ แต่ก่ะ เมินแล้วบ่โทรอะ ฟังอยู่นั่นนะ แต่เป๋นจัดเมินเนาะ ถ่ายทอด เจ้า ถ่ายทอดอัน แค่พระศรีสองเมืองวันนั้นเขา เออ ม่วน แท้ๆ ไหว้วันค่ำเนาะ เออ ฟังต๋ามเวลาเปิ้น ดีแล้ว แก้ว ตู้แก้วธรรมดาเนาะ เออ เปิ้นบ่ใค่สบาย มีวัดปู้นน่ะ ก็เจื้อ ก็เจื้อเปิ้นเป๋นกู้อันตุ๊ลุงยองลูกเนาะ เออ แม่น เปิ้นบ่ใค่สบาย มีวัดปู้นน่ะ โมทนาเน่อ เจ้า สาธุ อ้าว อีก 8 นาที 0998366322 เจริญปอน ฮับสาย โทรจากไหน จากทรายมูลเจ้า ทรายมูล สันป่าตอง เจ้า เจ้า ฟังขณะนี้ก็โดนชัดเจนเจ้า ต้องโทรมาบอกพ่องก่า ได้ยินก่า บ่ได้ยินก่า ดักปิ้งก่า อย่างใดก่า เออ เจ้า เจ้า อนุโมทนา สายต่อไป เจริญปอน จากตี้ไหน ฟังคนโทรก็ม่วนอยู่นะ ฮะ ฟัง ฟังคนโทรก็ม่วน แล้วคนโทรนี่ คนโทรนี่ เดี๋ยวนี้อยู่ไหนอะ อ๋อ อัน เดี๋ยวนี้มาอยู่อันแม่วางพี้ละ เออ แล้วแต่ก่อนนี่อยู่ไหนอะ ก่อนนั้นอยู่หางดงอะ แต่ก่อนอยู่หางดง บ่าเดี่ยวมาอยู่แม่วาง เออ แล้วฟังสถานีไหน อันสถานีดอกอันวัดหนองปั้นเงินอะ ศรีปั้นเงินก่ะ เจ้า อันนี้เป๋นเขินก็ว่าเป๋นยองก็เป๋นหลือ เขินได้ค่ะท่าน เป๋นเขินได้ เป๋นเขินน่ะ เป๋นเขินบ้านหยัง หืม เขินบ้านเกิดดอนปินน่ะ ตี้ท่านมาบ้าน อ๋อ อยู่ดอนปินก่ะ เจ้า เออ คราวตี้แล้วแม่เขาก็ไปฮู้ตี้อันท่าศรีสองเมือง เออ จ๋ำได้อยู่ จอง เจ้า จองเหรียญนั่นนะ มันได้ก็เอา โห เปิ้นไปได้เตี้ย เปิ้นจะได้แป๋งเตี้ยเหรอ อ๋อ ได้แป๋งแต่ว่า เออ เหรียญนี่ปุ้นก่ะ เปิ้นจะแป๋งมีนาปุ้นก่อนก่ะแม่ อ๋อ เออ มีนาก็จะเอาเนาะ ปุ้น เดือนมีนาเปิ้นก็แป๋ง เปิ้นจะ เจ้า หลังยกฉัตรปุ้นก่อนก่ะ เจ้า ท่านเอาประวัติของดอยนางแก้วมาอู้พวกกะ โอ้ อู้ดี ก็เดี๋ยวถ้าปุ้น เดือนกุมภาปู๊นก่อน ถ้าไปนอนปู๊นก่อน จะไปจัดรายก๋าน จะอู้จูปู๊นน่ะกะ อ๋อ อ๋อ ก็ไปอู้หลายรอบแล้ว ก็เดี๋ยวจะเอามาแต่งหยังแป๋งเป๋นซอ เป๋นค่าว เป๋นเครืออยู่ ใจ๋เย็นๆ โอ้ ดีๆ เออ ได้ฟังจ๋นก้ายก็แล้วกั๋นนะ ดีจ้ะ เออ ดีนะกะ เมื่อก่อนมันอยู่หางดงอะ มันได้ยินน่ะ บ่เป๋นหยัง โอ้ เดี๋ยวก็ฟังคลื่น 96 อะ เออ เจ้า ยินดี หลายคนก็หา ไปหาหลายท่านน่ะ บ่เป๋นหยัง ฟังอี้ก็ดี เจ้า แล้วเข้าไลน์ของก็บางที ก็เข้ามาแหละ แม่บ่เข้ามา ไปเข้าใด กดเข้ามาหาเฮากะ บ่เข้าอะ ท่านมันบ่านี่อะ มาจูนไว้อะ เออ บ่ฮู้ เฮาบ่ฮู้ ทำบุญทำเครื่องเนี่ย มันง่ายดี เบอร์ใผเป๋นเบอร์ใผ เฮาบ่ฮู้ เฮาบ่ได้เมม เฮาบ่จ๋ำแม่ นั่นหวา รายก๋านเมื่อคืนมีแหมเป๋น 25 สถานีปู๊น เออ คนทั่วบ้านทั่วเมืองไปจ๋ำแป๊จะใด อันนี้เมื่อเจ๊านั้นเจ้าก็ฟังอันตุ๊ลุงยองอะ เอ้า วันพูกก็ฟังแถมเน่อ เจ้า โมทนา เจริญปอน เอา สองสายสุดท้าย 16 นาฬิกา 58 นาที แหมสายสุดท้าย เจริญปอน ข่วงเปา จอมตอง โอ้ ลูกหล้าข่วงหอม โอ้ ฟังตึงวันก็โทรมาบอกกั๋นพ่อง เอา สวัสดีเน่อ หมดเวลา อาตมาลาไปก่อน โจคดีมีชัย วันพูกก้อยปะกั๋นแถมใหม่ อายุ วัณโณ สุขัง พลัง